เจ้า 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 เนาะ เรียบร้อยละเนาะ ปบปะกั๋นแล้ว เจ้า จ้า ถ้าจะฟังต่อก็ของคุณดารุณีเนาะ คุณดารุณีออกตางปู๊นเนาะ เจ้า ดีใจ๋พระอาจ๋ารย์ตี้ได้ไป ดีละเนาะ ดีละ สาธุ สาธุเจ้าแม่ ดีใจ๋ จ้า จ้า มาเถิงบ้านเอ้ย เหนื่อยหมด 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 เอ้า จะเข้ารายการไปเชียงใหม่ก่อนเนาะแม่เนาะ เจ้า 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 สาธุ สาธุ เอ้า ปิด ไหว้สาเจ้า ปิดสายลำปางก่อน เต้า ถ้าบ่ปิดนี้จบข่าว ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตต๋าปารมีของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ผอ.สถานีวิทยุเครือข่ายคลื่นสีขาว ผู้ตี้เมตต๋ามอบเวลาช่วงนี้ 20 นาฬิกาเถิง 22 นาฬิกา หื้ออาตมาภาพได้มีโอกาสมาอู้เอิญเจิญจวนมาปบปะกับศรัทธาญาติโยม นำสารธรรมตี้จะมาแบ่งปั๋นกับศรัทธาญาติโยมต๋ามสติปัญญา ผญาปัญญาของอาตมาภาพจะพึงมี ก็ได้มาอู้มาจ๋ากั๋นในช่วงก่อนนั้น อู้จ๋ากั๋นเถิงเรื่องก๋านหล่อเตียนก็สำเร็จเสร็จสิ้นจบลงไปแล้ว ศรัทธาตังหลาย วันนี้ไปประชุมสรุปงานเนาะ ไปสรุปงานตี้โรงเรียนบ้านทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง เพื่อจะได้มอบปัจจัยตี้ได้หื้อกับตางโรงเรียน หื้อกับตางวิทยาลัยสงฆ์นครลำปาง แล้วก็ก๋านใจ๊จ่ายเต้าใดเต้าใดก็ได้เคลียร์กั๋นวันนี้เนาะ ซึ่งสรุปเนาะ ย่อๆ นะ ศรัทธาญาติโยม นักลำไปเดี๋ยวศรัทธาจะงง สรุปยอดผ้าป่าสามัคคีตี้หล่อเตียนในวันนั้นตลอดเถิงนับหมดเนาะ ตั้งแต่ศรัทธาปู๋จาแผ่นเตียน คนละ 20 คนละ 20 หักค่าใจ๊จ่ายแล้วก็เป๋นรายรับทั้งหมด ซึ่งได้มียอดรายรับในวันนั้นเถิง 356,875 บาท 75 สตางค์ มีค่าใจ๊จ่ายซึ่งเป๋นค่าเตียนตี้หื้อเปิ้นสั่งทำ สั่งทำเตียนมา ค่าใจ๊จ่ายในก๋านจัดงานถวายครูบาอาจ๋ารย์ เป๋นค่าประดับประดาตกแต่งสะปะสะเปดเนาะ ศรัทธาตี้ได้ดำเนินก๋านเนาะ เป๋นเอกสาร เป๋นนั้นเป๋นนี้ รวมกั๋นแล้วมีค่าใจ๊จ่ายอยู่ 71,441 บาท เพราะฉะนั้นเมื่อเอารายรับ 356,875 ลบกับรายจ่าย 70,000 ป๋าย 71,441 ก็เหลือยอดรายรับทั้งหมดอยู่ 285,434 นะ ก็ได้มอบหื้อกับตางโรงเรียน มอบหื้อกับตางวิทยาลัยสงฆ์ วิทยาลัยสงฆ์นครลำปาง โดยท่าน ผอ.วิทยาลัยสงฆ์บอกว่า โอ้ อันตางวิทยาลัยสงฆ์นั้นบ่ได้ดำเนินก๋าน บ่ได้จ้วยหยัง แต่ว่านะ เปิ้นก็บอกว่า บ่เอา เอาสักเล็กน้อยก็ปอละ มอบพอได้ไปเป๋นก๋องทุนเนาะ ก็หารือกั๋นทีแรกว่า เออ อันตางป๋ายนั้นจะมอบหื้อกับตางวิทยาลัยสงฆ์ในส่วนของสถานีวิทยุ ตาง ผอ. ท่าน ผอ. ท่านพระมหานพดล สุวรรณเมธี ก็บอกว่าเอาของวิทยาลัยสงฆ์นครลำปาง เอา 50,000 ก็ปอ เอา 50,000 ก็ปอละ ทีแรกเปิ้นจะหื้อยอด จะหื้อเหลือตรงโป่งสัก 200,000 เนาะ แต่ว่าต้านอาจ๋ารย์ ผอ. เปิ้นก็ว่า ตางวิทยาลัยสงฆ์ขอเพียง 50,000 ก็ปอละ ตี้เหลือนั้น จะได้เอาบำรุงโรงเรียน จ้วยโรงเรียนในก๋านจ้างครูมาสอน ศรัทธา ปี๋นึ่งเนาะ ตกอยู่ 250,000 นะ ในก๋านจ้างครูมาสอนเนี่ย อันนี้ก็ 200,000 ก็ถือว่า เออ ก็ยังแหม 50,000 นะ ก็ยังลุบลิบแล้ว มันพอใจ๊พอจ่ายละนะ อาตมาก็กึ๊ดว่า ก๋านทำงานครั้งนี้ได้รับความเมตต๋าจากครูบาอาจ๋ารย์ โดยเฉพาะต้านพระครูอภิวัฒนวิกรม ผอ. คลื่นสีขาว และครูบาอาจ๋ารย์ทุกรูปทุกองค์ตี้ไปร่วมในก๋านหล่อเตียนนะ ตี้จ้วยกั๋นตั้งแต่เริ่มต้นเริ่มหัวตี้มาเนาะ ก็ได้ประชาสัมพันธ์อู้จ๋ากั๋นในรายก๋านต่างๆ โดยเฉพาะสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ตี้อาตมาภาพจัดรายก๋านอยู่ช่วงหัวค่ำ 19 ถึง 20 นาฬิกา ทุกวันตี้ได้ออกอากาศตี้เข้ารายก๋านก็ได้อู้จ๋าเรื่องเนี้ยเนาะ เป๋นเวลาเดือนป๋ายเกือบจะ 2 เดือนนะ 2 เดือน ประมาณ 2 เดือนตี้ได้อู้ได้จ๋าเรื่องนี้ ก็มีศรัทธาปี้น้องตางลำปาง ปี้น้องตางเจียงใหม่ ปี้น้องตางเจียงฮายตังหลายตี้ได้ฮับทราบก๋านทำกิจกรรมหล่อเตียนพรรษาตี้วัดตุงโป่ง โอ้ ก็ได้มาร่วมโดยจ้วยกั๋น ใจ๊กำว่ามืดฟ้ามัวดิน คลื่น กำว่าคลื่นสีขาวนั้นเข้าใจ๋แล้วศรัทธาญาติโยม หลายคนบอกว่า เอ๊ะ คลื่นสีขาวแปลว่าหยังเนาะ คลื่นวิทยุก็แม่น คลื่นวิทยุตี้ วิทยุสีขาวก็คือวิทยุตี้อู้จ๋ากั๋นเรื่องธรรมะ อู้จ๋ากั๋นแต่เรื่องดีๆ เป๋นคลื่นตี้บ่ส่งเสริมเรื่องของก๋านงมงาย เรื่องของก๋านอย่างต่างๆ ตี้มันบ่ใจ้เรื่องราวตางพุทธศาสนา ส่งเสริมหื้อทำกิจกรรมอันดีงามตี้เป๋นประโยชน์ ตี้มันบ่มีโต้ษ เป๋นกิจกรรมตี้มันเป๋นสีขาวอะเนาะ เป๋นคลื่นสีขาว ก๋านอู้ก๋านจ๋าก็เน้นไปในเรื่องของศีล สมาธิ ปัญญา เอาครูบาอาจ๋ารย์ตี้เปิ้นเป๋นต้นแบบเนาะ เช่น พระอาจ๋ารย์พุทธทาสก็ดี หลวงปู่ชาก็ดี ต้านอาจ๋ารย์ประยุทธ์ก็ดี ต้าน ว.วชิระเมธีก็ดี หลวงปู่ทองเนี่ย หลวงปู่เกษมเนี่ย เปิ้นส่งเสริมหื้อทำแต่สิ่งดีสิ่งงาม คลื่นก็คือคลื่นสัญญาณตี้เฮาได้ฮับกั๋นเนี่ย จัดรายก๋านตางวิทยุมันต้องใจ๊คลื่น ใจ๊สัญญาณ สัญญาณตี้คลื่นเนี่ยเปิ้นว่าคลื่นความถี่เนาะ คลื่นความถี่เต้าใดเต้าใด 106.50 เมกะเฮิรตซ์เนี่ย 104.50 เมกะเฮิรตซ์เนี่ย 104.25 104.50 100.25 เมืองฝาง 98 96 97 อะหยังต่างๆ หลายตี้หลายแห่ง อันนั้นคือคลื่นความถี่ แต่ละคลื่นนี้ความถี่บ่เต้ากั๋น ทุกคลื่นเอามารวมกั๋นเป๋นคลื่นธรรมะ ธรรมะตี้เป๋นธรรมะตี้เป๋นสัมมาทิฏฐิ สอนกั๋น อู้กั๋นในเรื่องคุณงามความดี อู้กั๋นในเรื่องของศีล สมาธิ ปัญญาเท่านั้น บ่อู้กั๋นในเรื่องของตี้จะส่งเสริมหื้อศรัทธาตังหลายทำในเรื่องตี้งมงาย จึงได้จื้อว่าคลื่นสีขาว แล้วคลื่นอีกอย่างนึ่งศรัทธา ก็คลื่นทะเล กับคลื่นน้ำทะเลมหาสมุทร เป๋นระลอกคลื่น เป๋นระลอกขึ้น เป๋นระลอก เป๋นระลอก เป๋นคลื่นเข้ามาเนี่ย อันนี้ก็คลื่นเหมือนกั๋น คลื่นน้ำมหาสมุทรนะศรัทธา คลื่นต่ำคลื่นสูงหยังก็ว่าไปเนาะ อันนี้ก็คลื่น คลื่นสีขาวก็คือพลังมวลชนตี้ฟังรายก๋านของครูบาอาจ๋ารย์ตี้จัดอยู่ในเครือข่ายคลื่นสีขาว ซึ่ง ณ เวลานี้ 28 สถานี 28 สถานี 20 ถึง 22 นาฬิกานี้นะ 28 สถานี แปดจังหวัดภาคเหนือ ได้มีเครือข่ายตี้เปิ้นลิงก์สัญญาณเชื่อมสัญญาณกั๋นไปเนี่ย งานในวันตี้ 15 นั้นศรัทธาถือว่าคนแปดจังหวัดภาคเหนือได้ร่วมบุญตวยกั๋น เป๋นงานใหญ่ เป๋นบุญใหญ่ งานปี๋นี้อาตมาและครูบาอาจ๋ารย์ก็ประเมินกั๋นว่ามีรถสัก 50-60 คันนี่ก็ อู้ ปะเลอะปะเต๋อแล้ว ได้สตางค์สักแสน แสนป๋ายก็ถือว่าประสบความสำเร็จ แต่พลังของคลื่นสีขาวเกินคาดหมายนะศรัทธา รถตี้ว่าประมาณก๋านสัก 60-70 คัน 100 กว่าคัน บ่นับรถส่วนตั๋วนะ ถ้านับรถส่วนตั๋วเป๋น 200-300 กัณฑ์ปู้นนะ อันนี้ขนาดตี้ว่าเฮามีเวลาเตรียมก๋านประมาณสอง จริงแล้วก๋านตี้ครูบาอาจ๋ารย์จะทำกิจกรรมแบบนี้นั้น ปกติจะเตรียมก๋านกั๋นประมาณ 5-6 เดือนนะ 5-6 เดือน เตรียมก๋านกั๋นไว้ประมาณนั้น ประชุมกั๋นสามสี่รอบ อันนี้ประชุมกั๋นแค่สองรอบ จัดก๋านกั๋นเลย มีเวลาเตรียมตั๋วกั๋นแค่ 2 เดือน ศรัทธา แต่พลังบุญ พลังศรัทธา พลังของคลื่นสีขาวเนี่ย โอ้ มันบอกบ่ถูกอะ มันเป๋นพลังตี้ถ้าอู้เถิงว่าเป๋นน้ำเป๋นคลื่นตี้ซัดสาดเนาะ คลื่นในมหาสมุทรก็เป๋นคลื่นสีขาวตี้สูงอะ ตี้มีรัศมีก๋านทำลายล้างสูง ทำลายล้างอะหยัง ทำลายล้างความหันแก่ตั๋ว ความตระหนี่ถี่เหนียว คนเฮาเป๋นธรรมชาติเนาะ ต้องเป๋นคนธรรมชาติ คือฮักตั๋วกั๋วต๋าย ฮักตั๋ว มีทรัพย์สมบัติก็บ่อยากจะหื้อใผ เก็บไว้กับตั๋วเก่า เก็บไว้กับตั๋วเก่า เอาใจ๊จ่ายเฉพาะตั๋วเก่า แต่นี่เฮาได้ทำลายความตระหนี่ถี่เหนียวของตั๋วเฮา ได้มาร่วมกิจกรรมกับครูบาอาจ๋ารย์ ได้ฮ่ายฮอมมา พ่องก็มาบ่ได้ ปี้น้องจากเมืองน่านเนี่ย โยมป้อจากเมืองน่านนะ ป้อหนานประเสริฐจากเมืองน่านก็ฝากมา ป้อหนานบุญปั๋น มโนครจากเมืองฝางบ่ได้มาก็ฝากมา หลายตี้หลายแห่ง ศรัทธาญาติโยมตี้เปิ้นบ่ได้มาแปดจังหวัดภาคเหนือก็ฝากมา ตี้เปิ้นมาได้ โอ้ อย่างตางเมืองเทิงนี่ประทับใจ๋ โยมแม่สายบัว จากเมืองเทิงเนาะ ศรัทธา ได้หันหน้ากั๋นแวบๆ อะนะ เหมารถมาจากอำเภอเทิง จังหวัดเจียงฮายน่ะ เนาะ โอ้ นี่พลังบุญมันบ่ใจ้น้อยๆ พลังบุญของครอบครัวคลื่นสีขาวนี่นะ มากั๋นนักหนาเนาะ วันนี้ได้ไปประชุมสรุปงานกั๋นตี้วัดทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง ศรัทธาญาติโยม ก็มีรายละเอียดตี้อู้กั๋น ว่าใจ๊จ่ายอะหยังไปพ่องเต้าใดเต้าใด หื้อตางคณะทำงานครูบาอาจ๋ารย์ได้ฮับทราบ ซื้ออะหยังเต้าใด เตรียมเตียนมาเต้าใด มีค่าใจ๊จ่ายเต้าใด มีรายฮับเต้าใด เอามาสรุปหื้อครูบาอาจ๋ารย์ฟัง โดยทีมงานของคณะทำงานในพื้นที่ ซึ่งก็มีอาตมา ท่านผู้ใหญ่ฟองคำ คุณโยมตี้เป๋นเจ้าหน้าตี้ก๋านเงิน เหรัญญิกของโครงก๋าน ก็คือน้องลูกสาวรัศมีแข ล่ำสูง ได้ดูแลจ้วยกั๋นตางก๋านเงินเนาะ ก็มาสรุปหื้อครูบาอาจ๋ารย์เปิ้นฟัง ซึ่งในก๋านสรุปนั้นเนาะ ก็มียอดรายฮับทั้งหมดเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย อันนี้ประกาศเป๋นตางก๋านเนาะ ยอดรายฮับทั้งหมดนะ จากตี้ศรัทธาอี่ป้ออี่แม่โอนมาตวย แล้วก็ตี้ส่งปัจจัยมา ผ่านตางครูบาอาจ๋ารย์เป๋นซองเป๋นหยังมาตวย แล้วก็มาร่วมปู๋จาแผ่นเตียนธรรมจักรในวันตี้ 15 ตี้ผ่านมานะ ตี้วัดทุ่งโป่งนะ อันนี้ทั้งหมดนั้นได้ปัจจัยได้สตางค์อยู่ 356,875.75 สตางค์ อันนี้รายฮับทั้งหมดนะ แล้วมีรายจ่ายทั้งหมด 71,441 บาท หักแล้วก็คงเหลืออยู่ 285,434 บาทจุด 75 สตางค์ เมื่อมียอดสุทธิแล้ว ครูบาอาจ๋ารย์ก็ได้ประชุมหารือกั๋น มอบหื้อโรงเรียนเต้าใด มอบหื้อตางวิทยาลัยสงฆ์เต้าใด สุดท้ายก็ได้ดำเนินก๋านมอบหื้อตางวิทยาลัยสงฆ์ ซึ่งตาง ผอ. วิทยาลัยสงฆ์นครลำปาง ท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ก็บอก ก็ได้ถามว่าปกตินั้น ตางโรงเรียนทุ่งโป่งต้องใจ๊ปัจจัยเต้าใดในก๋านจ้างครูแต่ละปี๋ ตางราชก๋านก็แจ้งหื้อทราบว่า ต่อเดือนนั้นใจ๊เงินอยู่ 20,000 ป๋าย ต่อปี๋นั้นใจ๊เงินอยู่ 250,000 เนาะ โอ้ ตางท่านอาจ๋ารย์ว่า บ่าเดี่ยวนี้ถ้าอู้เถิงยอดนี้มันก็พอดีกับตี้โรงเรียนนะ จะแบ่งไปวิทยาลัยสงฆ์ก็นัก มันก็จะต้องลำบากโรงเรียน จะต้องเซาะหาแหมก้าอี้นะ มาตางท่าน ผอ. ก็ว่าอี้ แต่ตางครูบาอาจ๋ารย์ได้อู้เอ่ยกั๋นไว้แล้วว่า จะมอบปัจจัยส่วนนึ่งเป๋นทุนในก๋านดูแลสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง 106.50 เมกะเฮิรตซ์ เป๋นก้าน้ำก้าไฟ ก้าใจ๊จ่ายของก๋านดูแลเครื่องส่งต่างๆ ก็เลยได้อู้กั๋นว่าบ่เป๋นหยัง ตางโรงเรียนนั้นก็ยังจะจ้วยหาปัจจัย อย่างอาตมาภาพนี้ก็ยังมีญาติโยมตี้เปิ้นจะร่วมบุญกับอาตมาอยู่ตลอดในเรื่องของโรงเรียนเนี้ย ก็จะก้อยเอาสมทบไปเรื่อยๆ ต๋อนนี้ก็ได้แบ่งเบาภาระไปส่วนนึ่งแล้วอี้เนาะ ก็จะมอบตังป๋ายหื้อกับตางวิทยาลัยสงฆ์นครลำปาง 5-6 แสน ต้านตาง ผอ. ก็บอกว่าเอาอันเอา 5-6 หมื่น เอา 50,000 ก็ปอ เปิ้นก็บอกว่าเอา 50,000 ก็ปอละ ส่วนตี้เหลือนั้นก็มอบหื้อโรงเรียน ก็สรุปแล้วก็ตกลงกั๋นต๋ามนั้นศรัทธา ส่วนตี้เหลือหื้อตางโรงเรียนไป 200,000 ป๋าย แล้วก็ตางวิทยาลัยสงฆ์นครลำปาง โดยส่วนของสถานีวิทยุ ก็ได้มอบหื้อเปิ้นไป 50,000 เนาะ อันนี้มอบกั๋นเรียบร้อยเนาะ แต่ศรัทธาญาติโยมทั้งหมด เรื่องของรายละเอียดต่างๆ นั้น ในชั่วโมงของครูบาอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม ต้านอาจ๋ารย์เจ้าก็คงจะได้ชี้แจงในนามของประธาน หรือว่า ผอ. ของเครือข่ายคลื่นสีขาวแจ้งบอกหื้อศรัทธาญาติโยมต่อไปเนาะ ในรายละเอียด อันนี้อาตมาก็แจ้งคร่าวๆ หื้อกับศรัทธาอี่ป้ออี่แม่ตังหลายได้ฮับทราบเนาะ ก็ได้ขอบคุณมาหลายรอบแล้วเนาะ วันนี้ก็ยังต้องขออนุญาตขอบคุณอีกครั้งนึ่งสำหรับความร่วมไม้ร่วมมือของศรัทธาอี่ป้ออี่แม่ตังหลายทุกพื้นที่ ทุกสถานที่ตี้ได้เดินทางมา ปี้น้องตางแม่แจ่มมาแปดคันรถ เอา ศรัทธาญาติโยมเดินทางขึ้นดอย ลงดอยจากแม่แจ่ม เปิ้นมาตางดอยอินทนนท์ สตางค์ ตางขึ้นตางลงนี่ลำบาก ไปบ่าใดนี่เหนื่อย กว่าจะเถิง 2-3 ชั่วโมงจากจ๋อมตองไปแม่แจ่ม เปิ้นออกจากแม่แจ่มมาจ๋อมตอง 2-3 ชั่วโมง จากจ๋อมตองมาเจียงใหม่ มาตี้เมืองปานแหม ศรัทธาญาติโยม แหม 2-3 ชั่วโมง กว่าจะมาเถิงเมืองปาน แต่เปิ้นมาแปดคันรถ น้ำจิตน้ำใจ๋ของศรัทธาญาติโยมแต่ละตี้ละแห่ง จากเมืองฝาง จากเมืองฝางก็มาหลายคันรถตู้ เมืองฝางก็เหมือนกั๋น ศรัทธาก็บ่ใจ้ของใก้ตี้เปิ้นเดินทางมา เป๋นสิ่งตี้อาตมาบอกหื้อกับอี่ป้ออี่แม่ได้เลยว่า ทุกครั้งตี้หันพลังบุญพลังของศรัทธาญาติโยมมาจ้วยเหลือเติมเติมในงานของอาตมานี่มันกั๊ดอก มันปลื้มใจ๋อะ มันกั๊ดอก สิ่งตี้เฮาทำ ตี้เฮาจ้วยครูบาอาจ๋ารย์ หรือว่าไปจ้วยศรัทธาญาติโยมในงานต่างๆ นี้ ถ้าอู้เถิงละน้อยเกินไป น้อยเกินไป น้อยกว่าตี้ศรัทธาญาติโยมจ้วยอาตมา ตั้งแต่เริ่มทำโครงก๋านอะหยังต่างๆ มาเนี่ย ทุกครั้งตี้ศรัทธาญาติโยมมาจ้วยอาตมานี่ อาตมาคิดว่าตลอดชีวิตตี้ยังมีชีวิตอยู่นี่ บ่สามารถจะทดแทนคุณของครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว และศรัทธาญาติโยมในเครือข่ายคลื่นสีขาวได้ทั้งหมดเนาะ แต่วันนั้นได้ข่าวว่ามีคนโชคดีนะ ก่อนนี้ขอแก้ข่าว มีบางคนเนาะว่า โอ้ บ่าเดี่ยวนี้มหาสมชาตินี่ผันตั๋วไปบอกเลขเด็ดแล้วเน่อ อี่ว่า ว่าบอกเลขว่า บ่ใจ้เน่อ ศรัทธาอี่ป้ออี่แม่ตังหลาย จะไปเข้าใจ๋ผิด อาตมาบ่ได้บอกเปื้อจะหื้อศรัทธาอี่ป้ออี่แม่ไปแตงหวย แต่คนตี้ถามอาตมามานั้นมีความประสงค์เรื่องตี้จะเอาไปแตงหวย ก็ฮู้อยู่ แต่อาตมาตี้เขียนไปนั้นเขียนต๋ามตี้เปิ้นถามนะ เปิ้นถามว่าเลขวิหารเลขหยัง เลขโฮงหรือว่ากุฏิเลขหยัง แล้วเลขโรงเรียนเลขหยัง ได้สตางค์เต้าหื้อ โอ้ คนนั้นโทรมาถาม คนนี้โทรมาถาม คนนั้นโทรมาถาม คนนี้โทรมาถาม วางสายคนนั้น ฮับสายคนนี้ วางสายคนนี้ ฮับสายคนนั้น เพราะบ่ได้กิ๋นข้าวงายใช่ไหม อดบ่ได้ก็ลุกไปจดต๋ามตี้เปิ้นขอมานั้นน่ะ ไปจดเลขวิหาร 2530 ก็เขียนว่า 530 เนาะ อันเอากั๋นตังป๋ายหื้อเขา 2530 นะ 530 นี่เนาะ แล้วก็เลขโฮงเลขวิหารก็เขียนไปเป๋นเลขเป๋นเลข แล้วก็ส่งลงไปหื้อเปิ้น ก็บอกว่าบ่ต้องโทรมาถามเน่อ ขี้คร้านบอก เจ็บคอแล้ว เพราะบอกหลายคนน่ะ บางคนก็บ่จะบอกบ่ได้นะ ก็จะถามเรื่องเลขนะ เปิ้นอู้วนไปวนมา อันอาจ๋ารย์ เรื่องนั้นเรื่องนี้ แล้วก็วายมาถามเรื่องเลขเอะ มันก็อิดนะ อาตมาก็อิดเนาะ บ่ได้พักผ่อนด้วย ก็เลยโพสต์ลงไปว่า ธัมโมสังโฆ คืออีก โอ้ เป๋นว่าธัมโมสังโฆไปถูกเหตุแต๊เนาะ ก็ดีใจ๋นะศรัทธา อันนั้นเป๋นโจ้คของศรัทธาเนาะ เป๋นโจ้ค เป๋นดวง เป๋นบุญของศรัทธานะ ตี้ต้านตังหลายได้มาทำร่วมกั๋น หรือว่าทำบุญตี้ไหนก็แล้วแต่ อันนั้นคือโจ้คของต้าน ได้มาหันเลขแล้วไปซื้อ บางพ่องก็เต็มๆ เลยนะอาจ๋ารย์ว่า ก็เต็มบ่เต็มก็แล้วแต่ อาตมาบ่ยุ่งตวย บ่ได้สนใจ๋ตวย ครูบาอาจ๋ารย์ในเครือข่ายของเฮาก็บ่ได้ส่งเสริมเรื่องนี้ นี่นะ ความจริงอาตมาก็สุ่มเสี่ยงจะโดนด่าเหมือนกั๋นนะ โดนครูบาอาจ๋ารย์เครือข่ายเปิ้นด่า แต่เปิ้นก็เข้าใจ๋ละ ว่าเมื่อมีบุญใหญ่ มีงานใหญ่อย่างอี้ ศรัทธาเปิ้นตึงถามนะ เปิ้นตึงถามเนี่ย ก็แก้รำคาญโดยก๋านโพสต์ลงไปเหียจบข่าว แล้วก็ปิดโทรศัพท์เลยวันนั้น ก็ขอโต้ษ บ่มีไลน์อย่างนี้ก่ะศรัทธา เปิ้นก็เลยบ่ฮู้ว่าเลขอะหยังเนี่ย ก็ขอโต้ษตวยเหมือนกั๋น แต่ถ้าจะฮับทุกสายอย่างอาตมาว่าแล้วมันต้องเผื่อเขา เสร็จจากตี้ต๋อนเจ๊าตี้โพสต์ไปแล้ว อาตมาก็เดินทางไปวังเหนือ ไปปาน้องเจ้าขุน ไปออกโฮงตานตี้เวียงป่าเป้า ตี้โรงเรียนคริสเตียน คริสเตียนใหม่พัฒนา ใหม่พัฒนาเพื่อชีวิตใหม่เนาะ ซึ่งเปิ้นอนุเคราะห์สงเคราะห์ละอ่อน ชาวเขาละอ่อนตี้บ่มีสัญชาติ ละอ่อนตี้ป้อแม่ทิ้งเหียศรัทธา ตั้งแต่ 2 ขวบเถิง 16 17 อะ ละอ่อนปออนุบาลน่ะ จ๋นเถิง ม.5 ม.6 เนาะ เปิ้นเอาไปเลี้ยงไปดูแลตี้หั้น เลี้ยงทั้งหมดเลย อยู่อาศัยกิ๋นกับหั้น อยู่กับหั้นเนี่ย มีตึง 500 600 คน 600 ชีวิตตี้อยู่หั้น ก็ได้ไป เอาไปซื้อผลไม้ ไปซื้อแตงโม ไปซื้ออาหาร ไปเลี้ยงละอ่อนวันนั้น เพราะว่าศรัทธาญาติโยมอี่ป้ออี่แม่ต๋อนวันงานนั้น มีส่วนนึ่งเปิ้นได้เอาปัจจัยไปถวายหื้ออาตมาได้ใจ๊ส่วนตั๋ว โอ้ ก็หลายท่าน ตังเจียงใหม่ถ้าจะขาดเป๋นต๋อนๆ เหมือนกั๋นเนาะ ศรัทธาอี่ป้ออี่แม่ เพราะว่าอันจุดตี้อาตมาอยู่เนี่ย สัญญาณมันถ้าจะอับเหมือนกั๋นนะ ตี้วัดบรรพตสถิต ต๋อนนี้อาตมายังบ่ได้ต่ออินเทอร์เน็ตบ้านมาตี้ทำงานตรงนี้เตื้อ ต๋อนนี้อยู่ตี้วัดบรรพตสถิตเนาะ ศรัทธา ตะกี้นี้เน็ตมันขาดช่วงไปกำนะ มันหมุนเวิ่นๆ ศรัทธาคงฟังเสียงบ่ฮู้เรื่อง ต๋อนนี้ก็ถ้าจะกลับมาแล้วเนาะ ฝ่ายเทคนิคตี้อยู่ตางสถานีก็จ้วยผ่อจิมเนาะ ครูบาอาจ๋ารย์ ถ้ามันหลุดไปก็จ้วยเกาะจิมเนาะ ตะกี้ก็อู้เถิงว่าไปปาน้องเจ้าขุนไปเลี้ยงเนาะ ก็ได้ปัจจัยตี้ศรัทธาโยมไปเหมาเข่งกับเปิ้นศรัทธา เกือบจะ 2,000 ละ เกือบจะ 2,000 ได้เข่งใหญ่ๆ เนาะ เกือบสองเข่งอี้เนาะ เอาไปมอบหื้อกับตางฝ่ายอาหาร เปิ้นก็เอาไปสับ บ่ได้กิ๋นกีบใหญ่อย่างเฮาอะ ศรัทธา กีบน้อยๆ หื้อละอ่อน ละอ่อน 500 ป๋ายอะ ไปหันวันนั้นกั๊ดอกสีขาว กิ๋นสีขาวแล้วทะลุไปเถิงเปียกปู้นน่ะ ศรัทธา ไปหันแล้วบ่จ่างบอกเนาะ บางคนนี่มีกิ๋นปะเลอะปะโต กิ๋นละกิ๋นขวา แต่ละอ่อนตี้หั้นนี่ศรัทธา กิ๋นบ่หื้อเหลือเลย กิ๋นบ่หื้อเหลือเลย เปือกก็ยังกิ๋น ไปหันแล้วก็ได้ความกึ๊ดว่า อู้ คนเฮานี่นะ เฮาตึงวันนี้เฮามีอยู่มีกิ๋นสุขสบายนี่เป๋นบุญนักหนาแล้ว บางคนนี่บ่ฮู้จะกิ๋นอะหยังวันนี้ กิ๋นอะหยังเถิงจะลำไอ้นะ บางคนนี่บ่มีอะหยังจะกิ๋น ละอ่อนตี้อาตมาไปผ่อเนี่ยศรัทธา แก๋งผักกาดเนี่ย จิ๊นมีสักหน่อยเนี่ยก่ะ หมาก หมอกสาบว่าเป๋นจิ๊นเนี่ยก่ะ เพราะละอ่อนมันนักอะ เฮาจะไปว่าอย่างใด จะกิ๋น เอาจิ๊นใส่นักๆ สตางค์งบประมาณเปิ้นบ่ปออะ ผักกาด หันกับผักกาดอะเต็มหม้อ โอ้ ตักใส่หื้อละอ่อน ละอ่อนก็มีกับผักกาดกับข้าว ก็กิ๋นกั๋นอย่างอั้นอะ ศรัทธา ไป ไปหันแล้วอาตมาเกิดความเอ็นดูสงสาร กึ๊ดในใจ๋นี่ นั่งอู้กับละอ่อนวันนั้นว่า หนูอยากจะกิ๋นหยังนักตี้สุด อยากกิ๋นมาม่าว่ะ ศรัทธา อยากจะได้ผัดมาม่าอี้ว่ะ บ่าเดี่ยวนี้นะ วันตานเตียน วันอันหล่อเตียนตี้ ว่าตี้วันนั้นเนาะ ถ้าอาตมาบอกว่าศรัทธาปี้น้องตังหลาย เอามาม่ามาคนซองอี้นะ เต้า ได้นัก บ่าเดี่ยวนี้จะเซาะมาม่า จะเซาะมาม่าไปอันมอบหื้อกับตางมูลนิธิโรงเรียนคริสเตียน โรงเรียนคริสเตียน มูลนิธิ โรงเรียนคริสเตียนใหม่พัฒนา มูลนิธิโรงเรียนคริสเตียนใหม่พัฒนาเพื่อชีวิตใหม่เนาะ ตี้อันแม่ขะจาน เวียงป่าเป้า ตางป่าแงะ ตำบลแม่เจดีย์ ศรัทธาเนาะ อาตมาจะคิดว่าเดี๋ยวจะรณรงค์ จะอู้อย่างเงี้ยเนาะ อู้ออกอากาศ ใผสนใจ๋จะร่วมบุญตวยกั๋น ถ้าไปแอ่วตางเวียงป่าเป้า ก็เอาไปแวะตี้อันมูลนิธิเปิ้นหั้นก็ได้ ศรัทธา เอามาม่าเอาหยังไปฝากเปิ้น อาหารแห้งอาหารหยังหมู่เนี้ยเนาะ จอมตองเสียงสะดุดเป๋นเตื้อเน่อๆ เจ้า อันถ้าจะแม่นอะ อี่แม่ เพราะว่ามีปัญหาเรื่องอันเน็ตตี้อาตมาอยู่เนาะ วันนี้ก็คงจะกระท่อนกระแท่นไปอย่างอี้ก่อน วันพรุ่งนี้จะหื้อเข้ามา อาจจะไปติดต่ออันเปิ้นลงอินเทอร์เน็ตตี้อันสถานตี้ตี้อาตมาอยู่นี่เนาะ วันพรุ่งนี้เนาะ วันนี้ก็คงจะกุ๊กกักกุ๊กกักไว้ก่อนเนาะ เพราะว่าสัญญาณตี้อาตมาอยู่เนี่ย เครือข่ายมันคงบ่เสถียรนะ ศรัทธา อยู่ในป่าเพียงเนาะ วัดบรรพตสถิตจุดนี้ก็น่าจะอับสัญญาณเหมือนกั๋นเนาะ สัญญาณสะดุด ขอบคุณเนาะ คุณโยมดวงบุญ บุญไลเนาะ บุญไล ไหว้สา ฟังจากจอมตองเสียงสะดุดเป๋นเตื้อๆ เหมือนกั๋นเนาะ เสียงสะดุดเหมือนกั๋น คงจะทุกตี้ละ เพราะสัญญาณตี้ถ่ายทอดจากอาตมาไปเนี่ย ตะกี้หมุนเวิ่นๆ ถ้ามันหมุนเวิ่นๆ แสดงว่าสะดุดละ ศรัทธาเนาะ ก็ไปหันความเป๋นอยู่ของเปิ้น เอ็นดูเนี่ย ศรัทธาญาติโยม คนตี้ลำบากนี่ยังนักหนาอยู่นะ คนตี้ลำบากยากจ๋น บ่มีจะกิ๋นยังนักอยู่ เพราะฉะนั้นเฮามีเสื้อผ้าก็ดีเนาะ ใผมีเสื้อผ้าเก่า ใผมีอาหารแห้ง จะร่วมด้วยช่วยกั๋น ก็เดี๋ยวเฮาก็จะอู้กั๋น อู้กั๋นไป ถ้าเป๋นไปได้ก็โทรมาหาอาตมาก็ได้ หลังไมค์เอาเนาะ ถ้าโทรในรายก๋าน บางครั้งเฮาจะอู้เรื่องอย่างอี้นี่ ไปอย่างเดียวก็เกรงใจ๋คนฟังตังหลายตี้เปิ้นฟังอยู่ บางเตื้อเปิ้นอยากฟังน้ำฟังธรรม เฮาก็มาฟังเรื่องก๋านบริจาคโน่นนั่นนี่นะ มันก็จะบางครั้งบางทีเนาะ ก็เกรงใจ๋กับศรัทธาญาติโยมคนอื่นๆ ตี้เปิ้นฟัง หลังจากเสร็จธุระใหม่พัฒนาเพื่อชีวิตแล้ว ก็ได้เดินทางไปตี้พระธาตุดอยสุเทพ ศรัทธา ปาน้องเจ้าขุนไปกราบพระธาตุดอยสุเทพ ไปปบครูบาอาจ๋ารย์นักแต่งเพลง อาจ๋ารย์โหน่ง อภิญญา ซึ่ง ณ ปัจจุบันนี้ท่านอาจ๋ารย์ก็ได้ไปบวชเป๋นพระสงฆ์องค์สังฆเจ้าอยู่ตี้วัดพระธาตุดอยสุเทพ เอาน้องเจ้าขุนไปกราบไปไหว้ไปสาฝากเนื้อฝากตั๋ว หื้อกับท่านอาจ๋ารย์ได้แนะนำก๋านร้องเพลงว่า เออ ร้องเพลงนี้ถูกต้องหรือยัง บทเพลงต่างๆ ตี้แต่งมานั้นเป๋นอย่างใดพ่องเนาะ ไปปรึกษากับท่านอาจ๋ารย์เปิ้นแล้ว แล้วก็มีเพลงใหม่ตี้จะทำเนี่ย เป๋นประมาณนี้ ประมาณนี้ ท่านอาจ๋ารย์ว่าได้ก่อ ก็ไปปรึกษาเปิ้น แต่ว่า โอ้ ท่านอาจ๋ารย์ วันซืนละ วันตี้ 16 เนาะ วันตี้ 16 วันตี้ศรัทธาถูกหวยนะ ท่านอาจ๋ารย์โหน่ง อภิญญาก็ได้เมตต๋าฮับน้องเจ้าขุนเป๋นลูกศิษย์คนนึ่งของเปิ้น ได้ถ่ายรูปได้อู้จ๋ากั๋นพอประมาณสมควร ก็ได้เดินทางกลับ ในช่วงตี้ก่ำลังจะเดินทางกลับนะ ศรัทธา ประมาณ 3-4 โมง ศรัทธาญาติโยมโทรมาทึกๆ บอกเรื่องราวข่าวดีของเปิ้น ตี้เปิ้นถูก บางพ่องก็โทรมาตัดพ้อต่อว่า อาจ๋ารย์ยังบ่บอกแม่สักกำ หยังอี่แม่ เนี่ย เขาถูกหวยนี่ เขาโทรมาหาอี่แม่ติ๊กกี้ เขาบอกว่าอี่แม่ถูกเกาะ เฮาว่า โอ้ อี่แม่ ตุ๊บ่ได้บอกหวยโล บอกเลขตี้วัด เปิ้นไปซื้อถูกคนเดียวเปิ้น โอ้ อี่แม่จะไปว่าอย่างอั้นกะ เดี๋ยวเขาจะหาว่าตุ๊ใบ้หวยนะ บ่ดีเน่อ อี่เนาะ เขาอู้จ๋าปลอบอกปลอบใจ๋เปิ้นไป ก็แสดงความยินดีกับทุกคนเนาะ ตี้มีโจค นั้นเป๋นโจคเป๋นดวงของต้านตังหลาย บางคนอู้หื้ออาตมาฟังว่า โอ้ บ่าเดี่ยวนี้ได้ก้ารถไปเมืองฝางแล้วเน่อต้านอาจ๋ารย์ ว่าอั้น เปิ้นตั้งใจ๋จะไปเมืองฝาง แต่ว่าเปิ้นก็หนักใจ๋ว่าจะเอาตังค์ตี้ไหนไปแหม จะเหมารถ ก้ารถไปเมืองฝางก็หลายตังค์ อย่างน้อยต่อคนก็ประมาณ 300 นะ 300 บาทนะ ตี้จะไปเมืองฝางกั๋นได้ต้องมีตังค์ประมาณนั้น บางครั้งบางทีคนเฒ่าคนแก่ได้ตังค์ 10 ตังค์ 20 เบี้ยผู้สูงอายุอะ ศรัทธา จะเอาไปอย่างอั้นก็ โอ้ วันนั้นก็มาตรงปงแล้วจะไปเมืองฝาง แต่ใจ๋เปิ้นอยากไป โอ้ พอได้โจคได้ดวงมาเปิ้นก็เมืองฝางตวย บ่าเดี่ยวนี้มาผ่อลำปางตี้อยากจะไปเมืองฝาง อยากจะไปแอ่ววัดพระบาทอุดมน้ำบ่อสวานี้ อาตมากะผ่อแล้วบ่ต่ำ 10 คันเหมือนกั๋นเนาะ กะผ่อแล้วนะ ตี้โทรมาหาตี้ทราบๆ อยู่นี่นะ เดี๋ยวก็จะก้อยอู้กั๋นไปเรื่อยๆ จ๋นเถิงวันตี้ 13 สิงหาเนาะ ก็มีเวลาแหมหลายวันนะ 13 สิงหา ก็บอกกล่าวกั๋นตรงนี้นะ สำหรับปี้น้องต่างบ้านต่างจองต่างจังหวัดต่างตี้ต่างถิ่น ตี้ใก้จักเมืองฝางเนาะ ปี้น้องเวียงป่าเป้านี่ใก้เมืองฝาง เวียงป่าเป้า แม่สวย แม่ลาว ปี้น้องตางแม่จันนี่ก็มาตางเมืองฝาง ออกมาตางอันท่าตอนใก้เนาะ ตางเจียงฮายเนาะ แม่บัวตี้เจียงฮายไปแอ่วอันเมืองฝางตวยกั๋นเนาะ ปี้น้องตางเจียงใหม่ก็ไปเมืองฝางบ่ไก๋ ฉะนั้นเมืองฝางนี่อาตมาคิดว่าคนไปก็จะนักหลายอยู่เหมือนกั๋น ก๋ำหนดหมายตี้จะทอดถวายก็ประมาณเวลาก่อนเที่ยง ก่อนฉันเพลนี่นะ ไปเถิงก่อนฉันเพลเนี่ย ก็จะไปปบปะกั๋นตี้หั้นก็ถวาย หรือว่าอาจจะหลังเพลสักหน่อยเนาะ เดี๋ยวดูจากครูบาอาจ๋ารย์แหมกำว่าเวลาตี้ลงตั๋วแน่นอนตี้สุดคือเวลาใดนะ ก็แต่อย่างไรก็ต๋ามเนาะ บอกศรัทธาปี้น้องตังหลายไว้ ต๋อนนี้เตียนตี้เฮาหล่อตวยกั๋นนี้เรียบร้อยละ เรียบร้อยแล้ว แล้วเฮาจะเอาไปถวายครูบาอาจ๋ารย์ตี้เมืองฝางในวันตี้ 13 สิงหา เตรียมตั๋วกั๋นไว้ ออกรถตั้งแต่เนิ่นๆ เนาะ วันตี้ 13 สิงหา เฮาไปปะกั๋นตี้เมืองฝาง วันตี้ 13 สิงหานี้ฮู้สึกว่าจะเป๋นวันเสาร์เนาะ ศรัทธาญาติโยม ใผตี้อันฟังอยู่ต๋อนนี้เนาะ เช็ควันหื้ออาตมากำ วันเสาร์กับวันอาทิตย์เนาะ พิมพ์ส่งมาบอกหื้อจิมเนาะ ตางไลฟ์สด น่าจะครูบาอาจ๋ารย์จะเลือกเอาวันตี้ศรัทธาเปิ้นเป๋นวันหยุดเปิ้น เพราะบางคนเนี่ย คือจริงๆ แล้วคนเฒ่าคนแก่บางคนนี่เปิ้นก็ ส่วนใหญ่ก็บ่ได้ลูกคือหลาน จะต้องเป๋นวันหยุด ถ้าวันเสาร์นี่ก็จะสะดวกกับลูกหลานหน้อยตี้จะไปส่ง หรือว่าบางครั้งบางทีฮับส่งนักเรียนในพื้นที่ ก็จะสะดวกหน้อย เปิ้นถ้าเป๋นวันเสาร์วันอาทิตย์เนาะ นี่ก็คือวันตี้ 13 สิงหาเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย เฮาจะได้ไปร่วมกิจกรรมกั๋นตี้เมืองฝางเนาะ งานบุญของปี้น้องเมืองฝาง ปี้น้องเมืองฝางเปิ้นฟังหลายคน ขออนุญาตแจ้งบอกหื้อ มีวัดอัน วัดท่าเลาะ วัดท่าเลาะจองคำ วัดท่าเลาะจองคำ ตำบลสันทราย อำเภอฝาง จังหวัดเจียงใหม่ ลูกสาวอาตมา ลูกเปิ้น ลูกเปิ้นว่าเป๋นลูกตั๋ว น้องเปิ้นนี่อยู่ ป้อของเปิ้นอยู่ตี้เมืองฝาง แล้วก็เป๋นมัคนายก เป๋นผู้จ๋ารย์อยู่วัดอัน วัดท่าเลาะจองคำ ตำบลสันทราย อำเภอฝาง จังหวัดเจียงใหม่ สมทบทุนสร้างเสนาสนะ ปรับปรุงเสนาสนะ กุฏิวิหารอะหยังต่างๆ ในวัดท่าเลาะจองคำ ตำบลสันทราย เมืองฝาง เจียงใหม่ ในวันตี้ 2 สิงหา 66 ตรงกับวันแรม 1 ค่ำ เดือน 10 เนาะ เดือน 10 เหนือ เวลา 15.09 น. ถวาย ศรัทธาญาติโยมตี้อยู่ใก้ๆ ต้าล้อเนาะ วัดต้าล้อจองคำนี่ ต๋ำบลสันทราย ฝาง เจียงใหม่ ไปร่วมบุญตี้หั้นได้ แล้วศรัทธาตี้ฟัง อาตมาอู้อยู่บ่าเดี่ยวนี้ โอ้ อันต้านอาจ๋ารย์ อยากจะร่วมบุญผ้าป่าอันนี้ตวยได้ก่ออี้นะ ก็โทรมาหลังไมค์กั๋นได้เนาะ ก็จะหื้อเลขบัญชีของตางวัดเปิ้นกับศรัทธาญาติโยมไป ถ้าอยากจะสนับสนุนก๋านปรับปรุงเสนาสนะวัดจองคำของเปิ้น ก็บอกผ่านอาตมามาได้เนาะ ปี้น้องตางเมืองฝางเนาะ อันนี้ก็เป๋นเรื่องราวของงานตี้ครูบาอาจ๋ารย์ ได้เยียะได้ทำกั๋นในช่วงนี้เนาะ แล้วก็เสร็จจากอันตัง ได้เดินทางจากหั้นมา ศรัทธาตี้อันดอยสุเทพวันนั้นก็ ได้ทราบข่าวดีจากศรัทธาญาติโยมก็ดีใจ๋กับเปิ้นตวย บางคนเปิ้นมาจ้วยงานอาตมาบ่ได้ค่าตอบแทนสักอย่าง อย่างคนตี้มาจัดดอกไม้เนี่ย โยมน้องของอาตมามาจากแม่แตง อู้ กะเอาเตียนนะ ศรัทธาญาติโยมเอาเตียนเก่ามาส่งสองสามรอบ บ่ได้หื้อหยังเปิ้นสักอย่าง กะน้ำมูกน้ำมันก็บ่ได้มีหื้อเขาเลย เขาก็มีแต่ก้าใจ๊จ่ายเนาะ มาจ้วยก๋านจ้วยงาน เอาเตียนมาส่งหื้อ เซาะไปเซาะขี้เตียนมาส่งหื้อ มาผลิตเป๋นแผ่นเตียนธรรมจักร แล้วบ่าป๋ายบ่าปอวันงานนี่มาจ้วยจัดดอกจัดดวงต่างๆ ในงาน โต๊ะหมู่บูชาตี้งามเนี่ย ก็ได้น้องสาวเนี่ย ไปดอกนี้เอามาจากเจียงใหม่ปู้นศรัทธา ต่างมา เอามาส่ง เอามาแจ้น้ำแจ้หยังต่างๆ เอามาประดับจัด แล้วก็ป๋ายบ่าปอวันดาเนี่ย มาเถิงตี้วัดตุ่งโป่ง คือจริงๆ แล้วเปิ้นออกตั้งแต่เจ๊าของวันตี้ 14 มาเถิงวัดตุ่งโป่งก็ เดินทางจากเจียงใหม่ไปเถิงตุ่งโป่งก็ประมาณเที่ยงวัน ตั้งแต่เที่ยงนั่งจัดดอกไม้จ๋นเถิง4 ทุ่ม 5 ทุ่มศรัทธา ตี้ทำหื้อสถานตี้เฮางามนั้นนะ บ่ได้ก้าตอบ จ๋นนาทีสุด กิจกรรมทุกอย่าง ป๋ายบ่าปอเอาลูกหลานมาฟ้อนตวย ก็บ่ได้ก้าตอบแทนจากอาตมาสักอย่าง เอาไปเอามา ก็530 ตี้เป๋นเลขวิหารนะ โพสต์ลงไปในเฟซบุ๊ก เปิ้นก็เป๋นโจคของเปิ้นนะ ก็ได้ส่วนนั้นไปโดยศรัทธาโดยบริสุทธิ์นะ เตวดาวันงานเนี่ย หลวงปู่เปิ้นก็อู้นะ เรื่องนี้ว่าบุญ ถ้าเฮามีบุญ มันก็จะมีบุญต่อบุญไปติ๊กๆ ยิ่งหื้อยิ่งได้ ยิ่งให้ยิ่งมี เตวดาเปิ้นจะสร้างบุญสร้างกุศล ก็จ้วยแต๊ศรัทธา หลายคนตี้ไปจ้วยงานหั้นเนี่ย ตี้บ่มีก้าตอบแทนหยังสักอย่าง ก็โจคดีกั๋นหมดเนาะ มีปี้อ้ายอาตมา ตี้ไปจ้วยงานหั้นน่ะ ศรัทธาญาติโยมถ้าหันก็ คนตี้เปิ้นนั่นน่ะ แหมข้างเปิ้นมันกุดเนาะ เปิ้นก็กุด แต่ว่าเปิ้นก็เดินได้อยู่นะ อันเปิ้นเดินบ่สะดวก เปิ้นก็ใจ๊รถซาเล้งอะ จ้วยคนนั้นคนนี้ จ้วยวันงาน วันก่อนงาน จ้วยตัดหญ้า จ้วยคนนี่ฮะ มีก้าตอบแทน เตวดาเอาก้าตอบแทนหื้อนะ อันนี้ก็แสดงความยินดีกับศรัทธาญาติโยมเนาะ แล้วก็งวดหน้าก็บ่ต้องมาถามแหมนะ บ่ต้องโทรมาถามแหม โจคใผโจคมัน อาตมาก็จะบอกได้เตื้อเดียวเอกอะนะ มันเป๋นบุญ เฮาทำบุญใหญ่ เฮาเถิงได้บุญตวยกั๋น แต่ถ้าบ่ได้ทำบุญ บ่ได้เยียะหยังสักอย่างนี่นะ ศรัทธาญาติโยม โอ้ มานั่งเล็งนั่งกึ๊ดเอาคนเดียว เดี๋ยวก็กึ๊ดไปเลย เดี๋ยวก็บอกไปเลย หันบ่ เดี๋ยวศรัทธา ถ้าจะมีโจคจากเลข จากเลขก็คือเลขตี้เฮาไปตานผ้าป่าก้า เลขหัวเลขต๊ายก้า อะ เลขวัดตี้เฮาไปตานผ้าป่านั้นก็เป๋นเรื่อง ของใผของมันเนาะ อาตมาก็ขอบอกว่าอาตมาบ่ใจ้คนใบ้หวย งวดหน้าก็บ่ต้องมาถามอะเนาะ เอ็นดูกั๋นเต๊อะเนาะ อาตมายังบ่ได้สักบาท ศรัทธา ถ้าอาตมาเล่นหวย ถ้าอาตมาฮู้มันจะออก นั้นก็ห้าวเต็มตี้ก่ะ จะได้เอาไปทำบุญของศรัทธาญาติโยมได้กั๋นเอง ดีตี้ว่ามันถูก โอ้ ถ้าศรัทธาซื้อแล้วบ่ถูกก็ไปซ้ำเติมศรัทธาแหมก่ะ เนาะ อันนี้ ก็ขอหื้อเป๋นโจคเป๋นดวงของศรัทธาญาติโยม ถ้าอยากจะต่อบุญของตั๋วเก่า เอาก็ไปทำบุญต๋ามวัดต๋ามวาของต้าน แล้วก็ถ้าอยากจะ โอ้ อันเมืองฝางวันตี้ 13 สิงหา ก็เตรียมตั๋วกั๋นเอาเองเนาะ เสร็จจากตี้อาตมาลงจากวัดพระธาตุดอยสุเทพแล้ว มีภาระตี้ต้องเดินทางไปจอมทองศรัทธา อันนี้อยากจะเอาบุญนี้มาหื้อศรัทธาได้อนุโมทนา มีญาติโยมตี้จอมทอง โยมแม่ละอ่อนเนาะ โยมแม่ละอ่อนตี้จอมทอง เปิ้นฟังรายก๋านแล้วเปิ้นโทรเข้ามารายก๋านเป๋นประจ๋ำ แล้วตี้บ้าน โอ้ ตี้ผ่านมาลู่วิทยุกั๋นฟัง ลู่วิทยุกั๋นฟัง อันแม่กับลูกลู่กั๋น ถ้าแม่จะเข้าในห้อง แม่ก็เอาวิทยุไปตวย ลูกก็บ่ได้ฟัง ก็เดือดกั๋น ลูกจ๋ำเป๋นเข้าไปนอนในห้องตวยอี่แม่ 7 ปี๋แล้ว เป๋นลูกป้อจาย เป๋นลูกแฝดเปิ้น แล้วนี่ปัญหาของเปิ้นก็คือว่า ลูกแฝดของเปิ้นนั้นน่ะ ได้เดินทางชีวิตติดเหล้าติดยา โดยปัญหาชีวิตของหยังเปิ้นก็บ่ศรัทธา กิ๋นเหล้าตวยกั๋นตึงกั๋ว เมาเหล้าตึงวัน เหม็นเนื้อตั๋วเหม็นเหล้าตึงวันตึงวัน วันตี้อาตมาได้ฮับนิมนต์จากโยมแม่หื้อไปแอ่วตี้บ้านเปิ้น ก็ไปนั่งอู้กับโยมแม่ โอ้ คนนั้นหิมอาตมาหัน ผมฟังรายก๋านอาจ๋ารย์ตลอด ฟังตี้อาจ๋ารย์อู้ในรายก๋านตลอด อาจ๋ารย์เดินไปตี้ไหน อาจ๋ารย์จ้วยเหลือใผ ผมฟังตลอดเลยครับ โอ้ ม่วนอี้ล่ะ เปิ้นว่านะ เฮา โห กิ๋นเหล้า เมาเหล้าอย่างนี้ก็ฟังได้ ก็ โธ่ อาจ๋ารย์ ผมฟังทุกวันนะ เออ อาตมาก็แปลกเนาะ หมอขี้เหล้านี่ชอบฟังธรรม เออ แต่ว่าใจ๋บ่มีใจ๋ใค่จวนเปิ้นเลิกเหล้าเสียนะ บ่มีใจ๋สักหน่อยนะ ปกติหันคนขี้เหล้า เออ ยังบ่เลิกเลยกะ จะเข้าวัสสานะนะ เลิกเหล้าเหียบ่ เอ็น่ะ ปากบ่มีจะอู้สักกำ ทั้งๆ ตี้เปิ้นอู้ว่าเปิ้นชอบฟังธรรมะนะ ทีนี้เนาะ พออาตมาได้สอบถาม โอ้ เปิ้นบอกว่ามีกู้แฝดของเปิ้นแหมคนเนี่ย นอนเป๋นผู้ป่วยติดเตียงหั้น ก็ย้อนเรื่องของก๋านกิ๋นเหล้าเนี่ย เป๋นผู้ป่วยติดเตียงจ๋นได้ปอได้เจาะคอเสียนะ ไปผ่อเป๋นยิบๆ พยายามจะลุกมาหาอาตมาก็ลุกบ่ได้ บ่มีแฮง ก็อันนี้เป๋นกรรมของเฮาเน่อเนาะ ขอหื้อได้ปันหอมปันหายอี้นะ ไปหาเปิ้นหั้นเนาะ ก็ออกมา พอออกมาก๋างเดินทาง ระหว่างเดินทางนั้นว่า เลิกเหล้าเหียบ่ มาบวชเหียบ่ จะได้บ่มีใจ๋ใค่อู้อี้นะ เหมือนกับว่าโต้ษตั๋วเก่าอะ ศรัทธา ทีนี้มาเถิงตี้วัดเหล่ามณฑาทิพย์ คืนนั้นอาตมามานอน เป๋นนอนฝัน ตี้เปิ้นขี้เหล้าน่ะ มาหา แล้วก็ใส่ชุดเหลืองนะ หน้าต๋าผ่องใส แล้วก็อ้วนปีดีงามอะ เออ มันคงจะเป๋นฝันล่องฮอยหรือหยังสักอย่าง อภัยเน่อ ศรัทธาปี้น้องตังหลายตี้ฟังอยู่นะ อันมันหมุนหลายรอบแล้ว สะดุดไปหลายรอบแล้วเนาะ อย่างใดก็ต๋ามเน่อ ถ้าสัญญาณอย่างใด ครูบาอาจ๋ารย์แจ้งหื้อทราบจิ่มเต๊อะ สัญญาณถ้าบ่ดีแต๊เนาะ มันหมุน ติ๊กๆ นะ ตะกี้สงสาร คนตี้เปิ้นฟังอยู่ป๋ายตาง ถ้ามันสะดุดไปเนี่ย เปิ้นก็ฟังบ่ม่วนเนาะ ฟังขาดฟังหายไป ตะกี้ก็อู้เถิงเรื่องตี้อันได้ไปหาเปิ้นเนาะ ได้ฝันว่าจวนเขาอันบวชผ่อ ดีบ่ดีเขาจะมีบุญ มีบุญแต๊บ่ฮู้อี้เนาะ ไปตี้แจ่มมา ก็ไปหาโยมคนนี้ตี้บ้าน จื้อคุณโยมสมโพธิ ศรัทธาญาติโยม ก็ได้ไปนั่งอู้กับเปิ้น บอกว่าสมโพธิ ตะคืนนี้มีเรื่อง ครูบาอาจ๋ารย์นะ ติดดังๆ ดับๆ แหละ แก้ไขยังได้ดี อัน ได้อู้กับอันเปิ้นว่า ตะคืนฝันว่าอัน สมโพธิ สมโพธินี่อันไปหาอาจ๋ารย์ ไปหาอาจ๋ารย์ แต่ว่าไปในสภาพตี้ใส่ชุดเหลืองไป หน้าต๋าผ่องใสขนาดสมโพธิ ถามสมโพธิแต๊ๆ อยากบวชก่อ อยากเลิกเหล้าก่อ บ่าเดี่ยวนี้จะใก้จะเข้าวสาแล้ว ตุ๊ปี้อยากจะหื้อสมโพธิได้บวช ถ้าสมโพธิได้บวชนี่นะ ตั๋วนี้จะเป๋นคนมีบุญขนาด ตะคืนนี้ตี้ฝันหันเนี่ย ในฝันนั้นน่ะ ยังติดต๋าอยู่เนี่ย เป๋นภาพตี้หันตุ๊เจ้าต๋นนึ่งเหมือนกับตุ๊ คือเป๋นคนตี้มีบุญญาปารมีขนาดเนาะ อาจ๋ารย์ว่าคนตี้เป๋นอย่างสมโพธิ ถ้าได้บวชนี่จะเป๋นคนดีขนาด จะเป๋นพระสงฆ์ตี้ดีขนาด ตั๋วกึ๊ดอย่างใดพ่องเกี่ยวกับเรื่องก๋านบวชเนี่ย ตั๋วอยากจะเลิกเหล้าก่อ อยากจะจ้วยแม่จ้วยครอบครัวหื้อป๊นตุ๊กข์ตวยกั๋นก่อ บ่าเดี่ยวนี้น้องตั๋วก็นอนอยู่แส้วอยู่บนเตียงหั้น ก็ย้อนกิ๋นเหล้านะ ตั๋วจะเป๋นแหมคนก่อ มันจะเป๋นภาระกับน้องกับแม่นะสมโพธิ ถ้าตั๋วเลิกเหล้าบ่ได้นี่ ตั๋วก็จะต้องเป๋นอย่างอั้นแน่นอน อู้กล่อมเปิ้นสักหน่อยเนี่ย เปิ้นก็บอก เปิ้นบอกเลยนะ ศรัทธา ว่า เลิกได้ครับ ผมอยากบวชครับว่ะ อาตมาขนลุกหมด ศรัทธา เฮาบอก เขามี ตัดสินใจ๋ มีก๋านตัดสินใจ๋ตี้เด็ดขาดวันนั้นเลย แต่ละคนตี้นั่งล้อมวงกั๋นอยู่หั้นเนี่ย มีน้องสาวเขา มีแม่เขา มีญาติปี้น้องเขา ผ่อหน้ากั๋นเลิ่กลั่ก เลิ่กลั่ก เรื่องของเรื่องก็คือมีคนจวนเขาเนี่ย เลิกเหล้ามาเมินแล้ว แม้กระทั่งเอาไปบำบัดนะ ศรัทธา ก็เอาไปทำมาแล้ว แต่สุดท้ายก็เป๋นอย่างเนี้ย ก็กิ๋นเหล้านะ บ่ยอม กิ๋นกั๋นมาอย่างนั้น แต่วันนั้นเขาบอกว่าเขาเลิกได้ และอยากบวช ก็ทำหื้อครอบครัวของเขาดีใจ๋ แม่เปิ้นนี่ยิ้มนะ ศรัทธา จากหน้าหม่นหมองนี่วันนั้นยิ้มเลย แล้วก็น้องสาวของเขานะ ซึ่งได้สามีเป๋นคนญี่ปุ่น เดินทางบอกว่า ตุ๊ปี้ น้องเดินทาง น้องอัน ถามว่ายังบ่กลับพร้อมกับแฟน เอาแฟนเปิ้นกลับไปแล้ว เขาบอกว่า ตุ๊ปี้ น้องมีภาระอย่างนึ่งตี้จะต้องทำ น้องอยากจะจวนอ้ายบ่าวเลิกเหล้า น้องบ่กึ๊ดว่าตุ๊ปี้จะมาเป๋นคนอู้แตนน้องไปหมดว่ะ ศรัทธา เป๋นเรื่องตี้แปลกเหมือนกั๋นนะ มันเป๋นเรื่องตี้อาตมาก็บ่ฮู้ว่ามีหยังจ๋ำใจ๋นะ ก็คงจะเป๋นบุญเขานะ บุญของคนตี้เปิ้นจะเลิกเหล้านั้นน่ะ แล้วก็เป๋นบุญของคนในครอบครัวนั้น ตี้มาจ๋ำจิตจ๋ำใจ๋ จ๋ำอกจ๋ำใจ๋ของอาตมา หื้อได้ไปอู้ไปขอหื้อเขาบวช แล้วก็สิ่งสำคัญคือบุญของคนนั้นน่ะ ต๋อนนี้เขาหยุดเหล้าได้แล้ว 5 วัน 6 วันแล้ว ศรัทธา เมื่อแลงนี้ได้หันกิจกรรมในครอบครัวของเปิ้น จริงๆ แล้ววันแลงเนี้ยได้อู้ วันก่อนอาตมาปาเปิ้นไปกราบท่านพระครูอภิวัฒนวิกรม ไปขอเปิ้นหื้อคำแนะนำ ท่านอาจ๋ารย์ก็แนะนำเรื่องก๋านบวช แล้วก็ได้หื้อไปเข้าปบไปหาหลวงป้อพระอุปัชฌาย์ตี้วัดพระธาตุดอยน้อย ท่านพระครูสาธุกิจจานันท์ ก็ไปเล่าเรื่องราวหื้อหลวงป้อฟังแหม หลวงป้อก็มีความยินดีตี้จะอุปสมบทหื้อ นัดวันจะบวชหื้อเปิ้นวันตี้ 23 บ่ายวันตี้ 23 ตี้จะเถิงนี้ วันอาทิตย์ตี้ 23 อันทำขอใบอนุญาตไปแจ้งความ ลงอัน ไปขออัน จ๋นปอค่ำปอมืด แล้วก็ได้มีก๋านปบปะกั๋นในครอบครัว กิ๋นข้าวตวยกั๋นโดยบ่มีเหล้า ศรัทธา กู้เตื้อถ้ากิ๋นข้าวก็มีเหล้า อันนี้กิ๋นข้าวกิ๋นปลาตวยกั๋น หันน้องสาวเปิ้นโพสต์มา อาตมาก็ดีใจ๋ตุ๊ ตกนรกตวยกั๋นฮะ มีลูกบ่าวอายุ 57 ปี๋ จากตี้เกยทำก๋านทำงาน เป๋นเจ้าของธุรกิจ เจ้าของกิจก๋าน แต่ว่าหลงผิดไปจากก๋านติดเหล้าติดยานี่ เป๋นเวลาหลายปี๋ สร้างความตุ๊กข์ยากหื้อกับแม่ หื้อกับน้อง หื้อกับลูกกับหลาน หื้อกับครอบครัวมาเป๋นเวลาหลาย ทลายก๋ำแพง ทำลายก๋ำแพงของความอ่อนแอในจิตในใจ๋ของเปิ้นได้ แล้วตัดสินใจ๋จะบวช ศรัทธาอี่ป้ออี่แม่ตังหลาย ก็คือคนตี้นอนติดเตียงตี้อาตมาคิดว่า คือมีแต่ตางต๋ายอย่างเดียวอะ ครอบครัวของเปิ้นว่า คุณหมอบ่เอาแล้ว คุณหมอบอกว่าคนนี้บ่รอดแล้ว ถ้าจะจ้วยนี่หมายความว่าจ้วยหื้อไปเจาะคอเปื้อจะหื้ออาหารตางสายยาง ศรัทธาอี่ป้ออี่แม่เจื้อก่อว่า พออ้ายเปิ้นตัดสินใจ๋จะบวชนะ น้องก็มีก๋ำลังใจ๋ตวย ดีใจ๋ บอกกั๋นดีใจ๋ วันเกิดของเขาเมื่อบ่กี่วันตี้ผ่านมาเนี่ย ตึงสองคนปี้น้องว่า ตัดสินใจ๋เลิกเหล้าตั้งแต่วันนั้น น้องคนตี้นอนติดเตียงอยู่ ลุกนั่งได้ เดินได้ บ่าเดี่ยวนี้เดินได้ ตี้อาตมาไปเมื่อวันซืนนี่ศรัทธา เดินออกมาจากห้อง โอ้ เป๋นคนตี้นอนติดเตียงอะ ญาติโยมตังหลายกึ๊ดผ่อ อันนี้พลังบุญนะ มันส่งเถิงกั๋นได้ และตี้ดีใจ๋ คนตี้อันติดเตียงนั้นบอกว่า บ่าเดี่ยวนี้ถ้าผมแข็งแรง ผมจะบวชเหมือนกั๋นว่า ก่อนวัสสานี้ถ้าบ่ตันละ กว่าตี้เปิ้นจะฟื้นฟูร่างก๋ายเปิ้นเนี่ย อาตมาคิดว่าหลังออกพรรษาว่า ถ้าเปิ้นจะบวชได้ อันนี้ก็เป๋นบุญอีกอย่างนึ่งตี้อาตมาขอเล่าหื้อศรัทธาญาติโยมฟัง ก่อนจะเข้าวัสสานี้ ปี๋นี้เนาะ ใผตี้มีลูกหลานติดเหล้าติดยา ลองใจ๊ความพยายามสักเล็กสักน้อย อู้กับเขาผ่อ อู้กับเขาผ่อว่า เออ เข้าวัสสาสัก 3 เดือนนี้ เออ เลิกเหล้าเลิกยาเหียบ่ ถ้าบ่มั่นใจ๋ว่าจะเลิกได้เนี่ย ตัดสินใจ๋บวชผ่อบ่ ไปอยู่สัก 3 เดือน ลองอู้ลองจ๋าผ่อ นี่อาตมาดีใจ๋แต๊ๆ นะ ศรัทธา ดีใจ๋สุดๆ เลย ตี้ปาเขาป๊นจาก อย่างน้อยเนาะ มีโอกาสตี้จะก้าวข้าม หรือว่ามีโอกาสตี้เป๋นตางตี้มืดอะ คือกิ๋นเหล้าไปก็คือตางมืดมนอย่างเดียวนี่ ปาเขามาเดินแหมฮ่อมตางนึ่ง เขาจะเดินไปเถิงไหนก็บ่ฮู้อะ ตางสว่างของเขานี่นะ บ่ฮู้ว่าเขาจะป๊นแต๊บ่แต๊เนี่ย อย่างน้อยกว่าถ้าเขาทำได้ 3 เดือนนี่ก็เป๋นนิมิตหมายตี้ดี วันพรุ่งนี้แหละ คนตี้ว่านี่เปิ้นจะใส่ชุดขาวไปอยู่วัด วัดอันเหล่ามณฑาทิพย์ ไปเป๋นชีปะ ไปเป๋นนั่นป้อผ้าขาว อยู่หั้น แล้วก็จะไปสวดโยโกฮ้องสวดมนต์ สวดมนต์ เตรียมบทสวด เตรียมกำท่องสวดอย่างต่างๆ ตี้วัดเหล่ามณฑาทิพย์ ก็ดีใจ๋ศรัทธา มาฝากศรัทธา ก็ฝากกับศรัทธาว่า เข้าวัสสานี้เนาะ ใผตี้กิ๋นเหล้ากิ๋นยาอยู่ อี่ป้ออี่แม่ตังหลาย ถ้าเป๋นยาแต๊ๆ บ่เป๋นหยังเนาะ กิ๋นหื้อมันเป๋นยาแต๊ๆ นะ แก้วนึ่งเป๊กนึ่งนี่บ่เป๋นหยัง ยาเปื้อจะหื้อเส้นเลือดไหลเลือดเหล้าไหลลมนี่บ่เป๋นหยังแต๊ๆ นะ และถ้าเป๋นยา ก็มีคนเฒ่าคนแก่ตี้เปิ้นกิ๋นเป๋นยา แต่บางคนนี่หมายความว่าเปิ้นงดเลยเนี่ย ก็เป๋นสิ่งตี้ดี 3 เดือนเนี่ย 3 เดือนถ้างดได้ อดได้ หยุดได้ เลิกได้ ซ้ำดี ถ้าเป๋นไปได้ จะอุทิศ อยากจะบวชเข้าวัสสาเนี่ย บ่มีตังค์จะบวช ศรัทธา บ่มีตังค์จะบวช บ่มีตังค์จะเยียะ อย่างนี้ ถ้าตั้งใจ๋แต๊บอกเลย ใผก็ต๋ามเต๊อะ ถ้าตั้งใจ๋แต๊นี่นะ บอกอาตมาได้ อาตมาก็เซาะ แต่ว่าต้องตั้งใจ๋แต๊ๆ นะ ถ้าจะบวชหมายความว่าตั้งใจ๋แต๊ๆ บอกมาเต๊อะ จะมีลูกมีหลานตี้เปิ้นจะบวช ศรัทธาญาติโยม ถ้าอี่ป้ออี่แม่ตังหลาย บ่พร้อมตี้จะจ้วยเปิ้น บ่พร้อมตี้จะใจ๊จ่ายในก๋านบวช บอกอาตมาได้เนาะ อาตมาจะจ้วยเต๋มตี้ ตี้เปิ้นอยากบวชเนี่ย เปิ้นมีปัจจัย เปิ้นเป๋นคนลำบาก อาตมาก็บวชหื้อเปิ้นสองสามต๋นนะ อันนี้จะเป๋นต๋นตี้สี่ นี่ศรัทธา สามต๋นไปละ ต๋นนี้จะเป๋นต๋นตี้สี่ ศรัทธาญาติโยม ใก้จะเข้าพรรษาแล้วเนาะ ก็ฝากเรื่องนี้ไว้เนาะ ชั่วโมงแรกนี้ขอดูเวลาก่อนว่าเวลาหมดไปเต้าใดละ ตะกี้ปิดเครื่องนี้ไป ถ้าบ่ปิดบ่ได้ ศรัทธาโทรมา ก็เป๋นอันว่าชั่วโมงแรกนี้บ่ได้โทร ก็เดี๋ยวชั่วโมงตี้สองจะเปิดโอกาสหื้อศรัทธาญาติโยมโทรมาเนาะ ชั่วโมงแรกนี้บ่ได้โทร บ่เป๋นหยังเนาะ อาตมาภาพถ้าเปิดหื้อโทร ศรัทธาญาติโยมก็ หลายคนก็โทรมา โทรมา จะบ่มีเวลาได้อู้ได้จ๋าเนาะ ในชั่วโมงต่อไป ฉะนั้นนี่ ชั่วโมงนี้ขออนุญาตว่าศรัทธาญาติโยมฟั่งโทรมาเต๊อะเนาะ ชั่วโมงตี้สอง ก็เดี๋ยวกู้เตื้อหื้อเวลาประมาณ 10 นาทีเนาะ วันนี้จะหื้อเวลาสัก 20 นาทีก็แล้วกั๋น หื้อศรัทธาได้โทรมา ได้มาอู้มาจ๋ากั๋นเนาะ สำหรับช่วงนี้ก็เดี๋ยวก็จะขอพักเบรกสักกำ พักเบรกดื่มน้ำดื่มท่าสักกำ ก่อนตี้จะมาปบปะกั๋นในชั่วโมงตี้สอง ก็ขอบคุณครับศรัทธาญาติโยมตี้ติดต๋ามเนาะ ก็มีหลายท่านหลายคนติดต๋ามตางเฟซบุ๊กไลฟ์ บางคนก็ติดต๋ามตางยูทูบเนาะ ก็คอมเมนต์มาได้ บอกว่า สาธุ สาธุ ฟังอยู่เนาะ ชัดเจนดี บางคนก็บอกว่าอาจ๋ารย์มันกระตุกนะ ขาดมันหาย เพราะว่าต้นสายของอาตมาเนาะศรัทธา เนื่องจากว่าเน็ตตี้สถานตี้ตี้อาตมาอยู่ ณ ปัจจุบันนี้นะ สัญญาณอินเทอร์เน็ตบ่ค่อยดีเนาะ สัญญาณอินเทอร์เน็ต ณ จุดตี้อาตมาอยู่นี้บ่ค่อยดี บ่ค่อยได้ยินชัด มันบ่เสถียรอีกอะ ภาษาเปิ้นว่ามันบ่เสถียร ก็ต้องขอสุมาอภัยกับศรัทธาตังหลายเนาะ อ่ะ ช่วงนี้ก็ขอศรัทธาญาติโยมได้ฟังเพลงธรรมะคั่นรายก๋านสักกำ สักเพลงสองเพลงเนาะ เอาเพลงตี้ศรัทธาชอบฟังประจ๋ำก็แล้วกั๋น ญาติโยมฟั่งโทรมาเต๊อะเนาะ ญาติโยมฟั่งโทรมาเต๊อะ ขออนุญาตใจ๊อันโทรศัพท์เครื่องนี้เปิดเพลงกำเต๊อะ อ๋อ อันโทรศัพท์เครื่องนี้ก็บ่เสถียรแหม ศรัทธาญาติโยม วันนี้จัดรายก๋านคลุกคลักหน่อยเนาะ ขอสุมาอภัยแต๊ๆ นะ มันอันเน็ตอินเทอร์เน็ตมันดีเนาะ อินเทอร์เน็ตมันดี แต่ก็พยายามเนาะ พยายาม ขอหื้อมันรอดป๊น 2 ชั่วโมงนี้ไปกำ วันพรุ่งนี้จะติดต่อประสานงานกับอันเจ้าหน้าตี้ตี้จะมาอินเทอร์เน็ตเนาะ อินเทอร์เน็ตบ้านตี้ดึงสัญญาณ ดึงสายมา ดึงสายมา ดึงสายมาเถิงตี้นี่เนาะ มันจะได้สะดวก อ่ะ ตี้อู้ติ๊กๆ นี่มันจะหยังเนาะ อู้คั่นเปื้อจะเปิดเพลงธรรมะหื้อศรัทธาญาติโยมฟัง ต๋อนนี้ก็ยังบ่ออกเตื้อ โอ้ ถ้าจะบ่ไหวแล้วศรัทธา อ่ะ ก็อู้ต่อไปเรื่อยๆ ก่อนเนาะ ถ้าสัญญาณเพลงมันพร้อมแล้วก็จะเปิดหื้อศรัทธาฟัง ถ้ามันพร้อมก็อู้ไปก่อน อ่ะ พร้อมละ จัดรายก๋านธรรมะนะ มันบ่เหมือนรายก๋านเพลงนะศรัทธา รายก๋านเพลง รายก๋านดีเจเพลงนี่ เปิดเพลงสอง ฮับสายโทรศัพท์ญาติโยมคนอื่น แฟนรายก๋านโทรมา ขอเพลงนั้นเพลงนี้ เปิดเพลง อู้กำสองกำ เปิดเพลงสำบายเนี่ย ตี้จัดรายก๋านและอู้ยาวๆ นี่นะ รายก๋านธรรมะนี่นักหนาอะละเนอะ นี่ก็ 2 ชั่วโมงมาแล้ว วันนี้ได้ 2 ชั่วโมงมาแล้ว 19 ถึง 20 นาฬิกา ตะกี้จัดรายก๋านตี้วิทยุวิทยาลัยสงฆ์นครลำปาง 106.50 เมกะเฮิรตซ์ ก็ต่อด้วยคลื่นสีขาวเพื่อชาวประชาของเฮาต๋อนนี้เนาะ 20 นาฬิกาถึง 22 นาฬิกา ศรัทธาอี่ป้ออี่แม่ตังหลาย ก็ยินดีต้อนรับเข้าสู่รายก๋านในชั่วโมงตี้สอง สารธรรมยามค่ำ ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชาเนาะ ขอขอบคุณแฟนรายก๋านตางสถานีของเฮาทุกท่านทุกคน ตลอดเถิงทุกสถานีตี้เปิดออกอากาศอยู่ในยามนี้เนอะ โยมแม่เล็กว่าอย่างใด โอ้ย ชื่นใจจังเลย ท่านจัดงานเนาะ โอ้โห ได้เงินช่วยโรงเรียนเยอะเลย พอดีสั่งกุ้งมาแล้ว จากทางใต้ เพิ่งมาถึง เดี๋ยวสักสองวัน พรุ่งนี้คั่วถั่วมันจะส่งไปให้นะ จ้าแม่ แล้วก็จะให้รวบรวมเสื้อผ้าให้ลูกสาวมาก่อน เดี๋ยวจะรวบรวมเสื้อผ้าส่งไปให้ โอ้ ดี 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 ท่านจะได้ไปบริจาค ใช่ ใช่ โอ้ ชื่นใจจังเลย ท่านมีจิตใจดีเนาะ จ้า ไปโน้มน้าวคนให้เขาบวชได้ โอ้ กุศลแรงมากเลยนะท่าน สาธุแม่ สาธุ โอ้ย ดีใจ ดีใจเลย จ้า ดีใจมากเลย จ้า ท่านทำ โอ้ ได้บุญเยอะ จ้า บุญ เดี๋ยวสองสามวันก่อนนะท่าน ก็พรุ่งนี้คั่วถั่วมัน จ้า สาธุนะแม่นะ แล้วเดี๋ยวรอลูกสาวมาจะบอกเขารวบรวมผ้าก่อน จ้า จะส่งไปวันไหนแล้วจะบอกอีกทีนะ จ้า สาธุจ้า จ้า โมทนาสาธุ จ้า โมทนาสาธุ สาธุ อ่ะ ญาติโยมส่วนอื่นๆ ก็โทรเต๊อะเนาะ อ่ะ แม่เล็กเปิ้นโทรมาตั้งแต่ชั่วโมงตะกี้ละ ตะกี้ต๋อนตี้พักเบรกเปิ้นก็โทรมาเนาะ ก็ปิดสายไป ต๋อนนี้เปิ้นโทรมา แต่สายอื่นฟังเตื้อเนาะ ต๋ามสัญญาก็เดี๋ยว 21 นาฬิกา 21 นาฬิกา 40 นาทีจะเปิดสายศรัทธาเนาะ เอาละ ได้อู้จ๋ากั๋นไปเถิงเรื่องต่างๆ เนาะ มากมาย ขอบคุณตังสถานีทุกสถานีตี้ออกอากาศ นำสัญญาณไปเถิงบ้านเถิงจองของศรัทธาทุกตี้ทุกแห่งเนาะ ขอบคุณเนาะ กับอี่ป้ออี่แม่ทุกท่านทุกคนตี้เป๋นก๋ำลังแรงใจ๋หื้อกับอาตมาภาพในก๋านจัดรายก๋าน ในช่วงของวันอังคาร ก็จะปบกั๋น 20 เถิง 22 นาฬิกาเนาะ วันนี้เนาะ ศรัทธาญาติโยม อาตมาจัดรายก๋านเข้ารายก๋านมา บ่แน่ใจ๋ว่าต๋อนนี้ต้านอาจ๋ารย์เสน่ห์กาหลงเปิ้นจะติดอะหยังพ่องเนาะ ถ้าเปิ้นบ่ติดอะหยังก็จะ เดี๋ยววันหลังค่อยนัดหมายใหม่ดีกว่า เพราะวันนี้นี่บ่ตันเตรียมตั๋ว เปิ้นอาจจะบ่ตันเตรียมตั๋ว วันหลังเนาะ อาตมาก็จะอู้จ๋ากับครูบาอาจ๋ารย์ คือมีพระรูปนึ่งตี้เปิ้นมีความสามารถในก๋านแต่งค่าวแต่งเครือ แล้วก็เป๋นเถิงครูบาอาจ๋ารย์ตี้สอนจ๊อยสอนซอหื้อกับลูกหลาน เป๋นก๋านอนุรักษ์ฮักษาวัฒนธรรมประเพณีเนาะ ก๋านจ๊อยก๋านซอของตางเหนือเฮา เปิ้นก็ทำหน้าตี้ได้เป๋นอย่างดีนะ ศรัทธา โดยเฉพาะเรื่องค่าว ค่าวฮ่ำก้า ค่าวฮ่ำ เรื่องศีลห้าก้า เรื่องลดเหล้าก้า อย่างต่างๆ นี่ โอ้ มีหลายอย่าง วันก่อนเนี่ยเปิ้นได้ทำเป๋นแผ่นพับเนาะ เอาไปแจกในงานของ ในงาน อาตมาเป๋นคนพิมพ์หื้อเปิ้น เปิ้นเอาไปแจกในงานของก๋านหล่อเตียน เป๋นของชำร่วยหื้อกับศรัทธาญาติโยม ต้านพระครูอภิวัฒน์ก็บอก โอ้ น่าสนใจ๋เนาะ มีค่าวอัน ค่าวฮ่ำศีลห้าเนี่ย เสียดายวันนั้นนี่น่าจะหื้อต้านอาจ๋ารย์เสน่ห์กาหลงเนี่ย ปาศรัทธามาฮ่ำศีลห้าหื้อคนตังหลายได้ฟัง ก็เฮาบ่ได้ฝึกฝนกั๋นมาก่อน ก็กั๋วมันจะบ่เข้ากั๋น ศรัทธา ต่อไปในอนาคตตางหน้าเปิ้นว่า ขอหื้อเอาเป๋น ทำกั๋นเป๋นกลุ่มเนาะ ฝึกกั๋นแต๊ๆ ถ้าไปตี้ไหนเฮาสวดฮ่ำศีลห้าตวยกั๋นเนี่ย หื้ออาจ๋ารย์เสน่ห์กาหลงเป๋นต้นเสียงหื้อ น่าจะม่วนจะนันกับศรัท ทาญาติโยม บ่าเดี่ยวนี้ก็จะอู้กับศรัทธาท่านอาจ๋ารย์เสน่ห์กาหลงว่า ถ้าเข้ารายก๋านเนี่ย เอาห้ำศีลห้าเข้ามาก่อน ศรัทธาญาติโยมฟังเนี่ย เปิ้นจะได้ห้ำไปตวย อาตมาจะขอหื้อท่านอาจ๋ารย์เสน่ห์กาหลงเนี่ย ห้ำศีลห้านี้ส่งมาหื้ออาตมาตังหลาย แล้วอาตมาก็จะมาออกอากาศหื้อศรัทธาญาติโยมฟังเนาะ ต๋อนนี้อาตมาขออนุญาตติดต่อเปิ้นสักกำ เผื่อเปิ้นจะพอจะห้ำหื้ออาตมาได้เนาะ ห้ำอัน ห้ำศีลห้า นะ ออกอากาศอยู่ในต๋อนนี้นะ ถ้าตันเนาะ ศรัทธาญาติโยม ถ้าเปิ้น คุณกับศรัทธาญาติโยมตังหลายตี้เปิ้นนั้นชอบฟังเรื่องข่าว เรื่องข่าว เรื่องจ๊อย เรื่องซออย่างต่างๆ นี่นะ เปิ้นก็จะได้ฟังตวยกั๋นนะ ขออนุญาตติดต่อเปิ้นสักกำต๋อนนี้นะ ถ้าเปิ้น สัญญาณอินเทอร์เน็ตในช่วงนี้เนาะ สัญญาณอินเทอร์เน็ตในช่วงนี้นี่ก็ตุ๊กใจ๋กับมันแต๊อย่าง ขออนุญาตติดต่อกับท่านอาจ๋ารย์เสน่ห์กาหลงกำ ศรัทธาญาติโยม ถ้าเปิ้นพร้อม จะหื้อเปิ้นได้ห้ำศีลห้าหื้อศรัทธาฟัง สัญญาณมันกระตุกจะใด ท่านอาจ๋ารย์ต๋อนนี้อันอยู่ตี้วัดเนาะ ครับผม นอนได้ยังนี่ นอนเถิดนอนเถอะเนี่ย ฮ้อนครับวันนี้ โอ้ บ่ได้ฟังรายก๋านตวยกั๋น เดี๋ยวนี้อันผมจัดไว้ตี้คลื่นสีขาวนะ อ๋อ อาจ๋ารย์ บ่าเดี่ยวนี้อันได้อู้กับท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม โอ้ เปิ้นว่าเข้าห้ำ วันนั้นศรัทธาห้ำอี้วะ เออ เดี๋ยวนี้เปิ้นว่าเนี่ย เฮาเอามาห้ำตวยกั๋นนี่นะ ครับ แม่น วน วน มันม่วนอาจ๋ารย์ โอ้ น่ะ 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 ผมก็หันตวย เดี๋ยวนี้นะ เดี๋ยวนี้อันตี้ผมพิมพ์หื้ออาจ๋ารย์เนี่ย เฮาจะเอาไปแจกแหมเตื้อ คือวันตี้อัน วันตี้ 29 เนาะอาจ๋ารย์เนาะ เดี๋ยวผมจะส่งตี้ในยูทูบหื้ออาจ๋ารย์นะ มันจะมีอะนะ เออล่ะ เดี๋ยวนี้ ครับ เออ อาจ๋ารย์ เดี๋ยวนี้ถ้าจะสดๆ อย่างอี้ได้ก่อนี่ อาจ๋ารย์ว่าได้ เดี๋ยวนี้เอกสารมีตี้อาจ๋ารย์ก่อ มีครับ มีครับ ผมตึงอยู่บนหัวเนี่ย อ๋อ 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 ติดตลอด มีตี้บนหัวหลักมาเลย บ่าเดี่ยวนี้ผมอัน ผมจะห้ำออกไปตางคลื่นสีขาวปู๊นนะ อาจ๋ารย์ห้ำเลยเนาะ ผมว่า อรรถรสกว่ากา เอาเนี่ย เอาเสียงสดเนี่ย ครับ เออ จัดรายก๋านเอาสดดีกว่า เอาคนจะหลับมาห้ำใช่ครับ ฮ้อนอาจ๋ารย์ มันเหลือนั่นเถอะเนี่ยผม เออ ฮ้อนแต่กะวันนี้อาจ๋ารย์ฝนกำตกเนาะ เพราะว่าตัวเน้อ ห้ำศีลห้าทำนอง ห้ำบ่าเก่าเน้อ อะหัง วันตา สามมือน้อมไหว้ ดังดวงดอกไม้ ขึ้นกราบยอวัน แก้วเจ้าตังสามัญ เอามา ขอเอามาตั้งบนหัวปู๋จา เจิญหมู่เอาอ้ายป้อลุงแม่ป้า ปี้น้องเจ้าข้ามาร่วมในงาน นี่เป๋นโครงก๋านหมู่บ้านสินหา ปี้น้องทั่วหน้าจาวพุทธเมืองไทย หื้อได้รวมใจ๋ ถือกั๋นไว้มั่น ศีลห้าข้อนั้นจักเล่าขีญา ข้อนึ่งมีนา ปาณาวาทาน หื้อเว้นจากนั้นฆ่าสัตว์มากมี ข้ามฆ่าบุพพี สัตว์ใหญ่สัตว์น้อย หื้อต๋ายข้าค่อยขาดจากวิญญาณ ขออาทินนาเส้นสองว่า ก๋านลักของต้านเจ้าเปิ้นมี นึกใจ๋ปีติโลภอำนาจบาน ลักของเจ้าบ้านของตั๋วเอง บ่กั๋วยำเกรง ลักเอาว่าอั้น ของผู้อื่นนั้นบ่ถือถือแกง ข้อตี้สามแห่งกาเมเจ้าข้า บ่ดีแต่ว่าผิดผัวผิดเมีย ข้อนี้ตุงเมือผู้ใดอ้ายหัน ผัวเมียเปิ้นนั้นสุขผูกจูบเจิง นอกใจ๋คู่คนมีกิ๊กนอกบ้าน ถ้าเกิดแล้วนั้นปัญหาตวยมา ข้อสี่ มุสา ผู้ใดหลอกเป็น อู้หื้อเปิ้นเสียงของปานา ขี้จู้มุสาแบ่งกำเหนือใต้ หื้อผู้อื่นได้ตุ๊กข์ใจ๋เววน เสี้ยงเบี้ยเสี้ยงเงินลมเจ้าบ้าน ใส่ความนั้นเล่าขวัญนินทา ข้อห้า สุราเปิ้นก็ห้าม น้ำเมาเหล้าดำกันเหล้าแดง โซดาแดงมีหลายกู้ด้าน กิ๋นไปแล้วนั้นบ่มีความอาย น้ำเปลี่ยนดีสามีก๋ายเป๋นคนกล้า อย่างก้าผีบ้ากว้างเมาเมา หื้อได้จ๋ำเอาพระธาตุตั๋วนา หื้อเอา ได้เอามาว่าเป๋นธรรมพื้นเมือง เล่าเป๋นสำเนียงโบราณเก่าเก่อ หื้อได้สืบเจื้อต๋ามอำนาจนา ขอให้จบลงไป บทนี้ก้อยปลงลง โอ้ ม่วน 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 ขอบคุณ ขอบคุณ วันนั้นจะได้ฟังสักกำอะ เป้อเว่อไป เป้อเว่อมาน่ะ มันจะมีสองทำนองนะอาจ๋ารย์ นะ มันทำนองอย่างใดแหม ถ้าทำนองนั้น มันจะเป๋นทำนอง มันจะ ระบบมันจะไปแหม มันเหมือนกั๋นนะครับ แต่ว่ามันจะเศร้าเลย เศร้าน้อยครับ มันจะมีสองทำนอง อ๋อ มีเศร้าด้วยอีก มันมีทำนองเศร้า มันจะเกี่ยวกับพระคุณแม่ครับ เปตพีครับ จ้ะ กับพระรัตนตรัยอะครับ ใจของมันฟังอะไรไม่ได้ยิน เดี๋ยวเข้ารายก๋านทุกวันผมจะเอาห้ามตี้อาจ๋ารย์ว่าจะส่งยูทูบมาผมนะ ครับ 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 แล้วก็เฮานัดกับศรัทธาญาติโยมว่าวันตี้ 29 เนาะ หื้อเปิ้นห้ามพร้อมกั๋นนะอาจ๋ารย์ อาจ๋ารย์ ครับ อาจ๋ารย์ครับ อาจ๋ารย์ตุ๊ปี้เก๋กับอาจ๋ารย์น้ำ วันตี้ 29 นี่รอของอัน เฮาจ้วยงานตี้อันวิทยาลัยสงฆ์นครลำปางเนาะ ขอเมตต๋าอาจ๋ารย์ ครับ อาจ๋ารย์ปี้อาจ๋ารย์น้องสองต๋นเนี่ย จ้วยกั๋นจิ้ม เอ้ย อาจ๋ารย์นี่ผมจะเขียนอันห้ามหล่อเตียนกับเอาหมอกม่วนนี่นะอาจ๋ารย์ มันเขียนได้ตลอดอาจ๋ารย์ หมู่นี่นะ เออ ดีจ้ะ แต่อันลักษณะไตมันเหมือนกับของอีสานอาจ๋ารย์ ของภาคกลางก็เป๋นสรภัญญ์อีสานเนี่ย ครับ ครับ เดี๋ยวนี้อัน แล้วก็ปรึกษาว่าถ้าเกิดได้วันอังคาร ครูบาอาจ๋ารย์เปิ้นเมตต๋ามอบเวลาหื้อทุกวันอังคารแต๊นี่ก็จะจัดหื้ออาจ๋ารย์ต้านได้เข้าตวยผมสัก แบ่งกั๋นคนชั่วโมงอย่างอี้อาจ๋ารย์ ครับ ผมจะชั่วโมงต้นเนี่ย อาจ๋ารย์ชั่วโมงสองเนาะ เดี๋ยวรอนิ่งสักกำเนาะ เดี๋ยวถ้า ครับ ถ้าตางปู๊นเปิ้นนิ่งเปิ้นว่า โอ้ ได้อัน จะมอบเวลาหื้อแหมชุดนึ่งเนี่ย เพราะต๋อนนี้มันก็ครูบาอาจ๋ารย์เปิ้นจัดรายก๋านหลายรูปหลายองค์อยู่เนาะ ก็ยังบ่ ครับ เสถียรเตื้ออีกเตื้อนะ ถ้าเสถียรเมื่อใดนี่ก็อยากจะหื้ออาจ๋ารย์ได้ เพราะมีศรัทธาญาติโยมตี้เปิ้นอันสนใจ๋เนาะ เปิ้นชอบข่าวตี้อาจ๋ารย์ได้ประพันธ์ได้แต่งแล้วก็ได้เอามาออกรายก๋านนะ จะทำกำข่าวของอาจ๋ารย์ อันหลวงพ่อวัดเนี่ย เขาอันตี้ปู๊นน่ะ เมืองฝางนะ เปิ้นเอาอันโหลดในยูทูบ ผมไปเปิดตุ๊กมันติดนั่นนะครับ ต้านว่านะ โอ้ ดีก่ะ ดีก่ะอาจ๋ารย์ วันตี้ 13 อาจ๋ารย์ต้องไปปุ๊บเปิ้นเนาะ ปี้น้องเมืองฝางก็อยากหันอาจ๋ารย์นักนะ เออ เขาเมืองฝางเนี่ยมันอยู่นะ ฮะ เมืองฝางเนี่ยไปเล่นละครมันก่ะ อ๋อ ใจ้ เฮา นั่นก่ะ เฮาจะได้ไปในนามคลื่นสีขาวเอี้ยก่ะ ไปในนามครูบาอาจ๋ารย์จัดรายก๋านเนี่ย เฮาไปกิจกรรมอย่างอี้ กู้เตื้ออาจ๋ารย์ไปเป๋นพระเอกคนเดียวลูก นี่ไปตวยกั๋นเป๋นคณะ มันจะม่วนดีนะ เปิ้นจะได้ฮู้จักอาจ๋ารย์ไว้ว่า โอ้ อาจ๋ารย์อยู่ในคลื่นสีขาวของเฮาเนี่ยนะ เออ มันจะมีสีสันดีอาจ๋ารย์ วันตี้ 29 นี่กั๋น แล้วก็วันตี้ 29 ถ้าอาจ๋ารย์มานี่ ผมขอเรื่องอันบทประพันธ์อย่างต่างๆ แล้วเฮาไปนั่งอู้ตี้อันโรงพิมพ์ตวยกั๋นอาจ๋ารย์ ถ้ามีเวลาก็ฮ้อง ครับ ตี้โรงพิมพ์ มันต้องมีคนเก๊าตรวจอาจ๋ารย์ เพราะว่าผมแต่งเลยนะ เพราะว่ามันมีใครตรวจ บางทีมันก็ตก บางทีมันก็สะกดผิดเนี่ยครับ นะ ครับ มันแม่นครับ มันต้องพิมพ์ของพิมพ์ของมันมีคนตรวจตรงนี้อาจ๋ารย์ เออ ดี ทำก็จะ ต้องปิ้นก่อนพอเนาะ จ้วยกั๋นเช็คเนาะ ครับ ผมเป๋นนักดื้ออาจ๋ารย์ เอาล่ะ ใจ้ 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 เฮาอันพิมพ์เป๋นชุด เป๋นชุด เอาอาจ๋ารย์ เอาตี้สำคัญ สำคัญเป๋นชุดไปก่อน เล่มเฮาเอาเล่มบ่ใหญ่อะ ถ้าเล่มใหญ่มันก็จะค่าใจ๊จ่ายก๋านพิมพ์มันสูงเนาะ แม่นครับ สาธุเน่ออาจ๋ารย์เน่อ เป๋นข่าวดีตี้ศรัทธาตังหลายตี้จะได้ฟังข่าวฮ่ำ กำธรรมอย่างต่างๆ ตี้อาจ๋ารย์ทำ แล้วก็เฮาจะได้เอาเผยแผ่ตวยเนาะอาจ๋ารย์เนาะ อาจ๋ารย์ ผมส่งไปหั้นเน่ออาจ๋ารย์ มีสองอัน มีฮ่ำเปตพีกับฮ่ำศีลห้าครับ มันจะคนละทำนองนะ แต่ว่าได้หมดครับ มันมีในตำราหมดนะครับ ครับผม ถวายความเคารพอาจ๋ารย์เน่อ รบกวนละวันนี้ ครับ นอนเลิศนอนเลยอยู่หั้น คนโทรมากวนอยู่ เออ สาธุ อ้าว ศรัทธาญาติโยมตี้ได้ฟังน้ำเนียงเสียงปากไปตะกี้คือครูบาอาจ๋ารย์ตี้อาตมานับถือรูปนึ่งเนาะ ต้านอาจ๋ารย์เสน่ห์ กาลงเนาะ เปิ้นเป๋นนักเตสน์ตี้ดังศรัทธา เป๋นตี้ถือว่าในภาคเหนือเนี่ย ไปแสดงไปเทศน์เกือบจะทุกพื้นตี้นะ เมืองฝางก็ไปบ่อย โดยเฉพาะตางเจียงฮาย ตางพะเยาเจียงฮายเนี่ย โอ้ เปิ้นไปมาค่อยละ โดยเฉพาะเตสน์ทรงเครื่อง เตสน์ทำนองมัทรีตวย อะหยังตวยเนี่ยนะ ก็มีเนาะ เอาละเนาะ ศรัทธาญาติโยม วันนี้ก็จะเปิดโอกาสเนาะ ศรัทธาญาติโยมใผจะโทรมาอู้มาจ๋ากั๋นก็ได้เลยเนาะ ถ้าบ่มีใผโทรมาเตื้อก็ขอแจ้งข่าวสารงานตี้เฮาจะทำเนาะ เออ เอาอย่างอี้ก่อนก็แล้วกั๋น ศรัทธา ตะกี้นี้เตรียมอันนี้ไว้นี่หน่อยนึ่ง ตะเจ๊านะ ฟั่งโทรมาจ้ะ ตะเจ๊านี้อาตมาได้มีโอกาสไปร่วมกิจกรรมกับกลุ่มผู้สูงอายุเวียงท่ากาน เวียงท่ากาน สันป่าตอง เวียงท่ากานเนาะ ก็ได้ไป ครูบาอาจ๋ารย์เปิ้นไปเตสน์ แล้วก็อาตมาไปนั่งฟังตวย ต้านอาจ๋ารย์พระครูอภิวัฒน์ก็เลยปั่นเตสน์เหียหน้อยนึ่ง ประมาณ 3 นาที เจ้า ไหว้สา เจ้าแม่ เจ้า โอ้ หมดนี่เนาะ คนช่องเนี่ย สำเนียงลำปางนี่ตึงม่วนนะ เออล่ะ ม่วนล่ะ ม่วนเนอะ เออ เออ เจ้า เออ เจ้า มันฮ้องมันจะจื้อกะฮะ อ๋อ กะ หลังวันตาสามือกราบไหว้ เออ แบ่งดวงดอกไม้ขึ้นกราบยอหวานเนี่ย เออ แก้วเจ้าตังสามเป๋นตี้ยึดมั่น ขอเอามาตั้งบนโหปู๋จาเจ้า โอ้ เข้าท่าแล้วเนาะ กำลังใจพระเจ้า เออ มีแหมนักก่อ มีแหมนักก่อ ว่าไป นักกะ เออ ว่าไปกะ ว่าไปสัก มีนักกว่า ว่าไปสัก 3 นาที อ่ะ ว่าเลย เอาอา ป้อลุงแม่ป้า ปี้น้องเจ้าข้า มาร่วมในงาน นี่เป๋นโครงก๋านหมู่บ้านศีลห้า ปี้น้องทั่วหน้า ทั่วหน้าเจ้าพุทธเมืองไทย หื้อได้ร่วมใจ๋ถือกั๋นไว้มั่น ศีลห้าข้อนั้นจักเล่าขียา ข้อนึ่งนี้นา ปานาว่าอั้น หื้อเว้นจากนั้น ฆ่าสัตว์มากมี ค่ำฆ่าบุบตี๋ สัตว์ใหญ่เนาะ สัตว์ใหญ่ สัตว์น้อย หื้อต๋าย ข้าก้อยขาดจากวิญญาณ ขออาทินา ธนาเส้น ก็เส้นสองว่าอั้น ก๋านลักของต้านอันเจ้าเปิ้นมี เอาแล้วนะเจ้า อ้าว สำเนียง สำเนียงจะเพี้ยนไปติ๊กๆ ละ มันได้ท่องเนาะ เออ เออ เจ้า ม่วนๆ สำเนียงลำปางอ่ะ นี่ เออ สำเนียงคนโฮง อันนี้ ม่วนๆ อี่แม่ได้จากวันนั้นนะกะนี่ ฮะ เจ้า โอ้ จ่ายตังค์ก่อนนี่ จ่าย 100 บาท โอ้ ดีกะ ดีกะฮะ จ่ายแล้ว คนไปพิมพ์ จ่าย เขาวันนั้นทำบุญไปนักกะ โอ้ ดีแล้ว เจ้า ดีแม่ หลาย ดี หกเจ็ดวัดกั๋นเหรอ น่ากะ เฮาดีใจ๋ตี้อี่แม่ไปเนี่ย บ่ได้อู้กั๋นดีเนาะแม่เนาะ เดี๋ยวนี้ก็ป้อบุญธรรมอู้มาแต่แก โอ้ เสียท่าบ่ได้ปะ แม่สายทอง อยู่เต็นท์สุดท้ายเลย ก็อยู่เต็นท์สุดท้ายเหมือนกั๋นนะ เออ ป้อนั่งพื้นหั้นน่ะ อ๋อ ยังเอาหมี่แจกอยู่ บ่หันได้ว่ะ วันตี้ อ๋อ 13 ต้องไปนะว่ะ เออ เออ ไป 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 จะต้องเจอว่ะ เออ นะ ดีใจ๋ เจ้า ได้ปะกั๋น สาธุนะแม่เนอะ เจ้า สาธุ สาธุเจ้า กับไหว้สาเจ้า อ้าว ศรัทธา อ้าว ปี้น้องตางอัน ตางลำปางมีแหมก่อ อ้าว ใผก็ได้ อ้าว จากตางใดก็ได้ตี้อัน ตี้ฟังข่าวฮ่ำ แล้วก็มีข่าวฮ่ำ ศีลห้าอยู่ในมือ แม่กาบแก้วเหรอ แม่กาบแก้วฟังอยู่ก่อ แม่กาบแก้วนี่ก็เก่งอี้นะ เปิ้นว่า เออ แม่กาบแก้วมีข่าวฮ่ำอยู่ในมือก็ลองผ่อละ เอ้า มาเล่นกั๋นข่าวฮ่ำก็ได้เนาะ เอา ตะกี้ตี้จะว่าค้างไว้ตะกี้นะ ไปตวยต้านอาจ๋ารย์ เอาไปปะปะกับคนเฒ่าคนแก่ผู้สูงอายุศรัทธา ก็ได้ไปฟังต้านอาจ๋ารย์เปิ้นเตสน์หั้นตวยนะ ก็ได้ไป โยมแม่สมบูรณ์ บ้านไร่ศิลาทอง ได้ตวยเปิ้นกาวันนั้น ได้หยังแหม่มจะได้ไปเหรอ อ๋อ บ่ได้ไปกา เออ เนาะ ได้แม่ ได้แม่ก็จะมาว่า ก่อนฮ่ำ แม่ฮ่ำวัดบ้านไห่อันกะก่อน เอาไปวันตี้ 29 ไป ส่วนอัน ไปตี้อันวิทยาลัยสงฆ์เนอะ เพราะก่อนจะมีใผไปส่งนะ ถ้าวันติ๊ดก็ยังแค่หน่อ มันจันทร์วันเสาร์อะ วันเสาร์เนี่ยกะ ไปวันติ๊ดก็ยังแควนอยู่ได้ว่า วันเสาร์เนี่ยก็ยังแควน วันติ๊ดพ่อเขาหยุดงานนี่นะ เออ เหมารถไป รถสี่ล้อบ้านนั้นน่ะ ไปส่งแม่ก็มีน่ะ ก่อนแม่ฮ่ำวัดบ้านไห่นะ แม่บอก นะจ๊ะ แม่จะว่าทุกครั้ง ธรรมะมูลมนลี เป๋นเดิมที แต่เก่า มนต์เดิมเก่าเงา ตี้กึ๊ดลำทำตาน เนี่ย ตะก่อนแม่ฮ่ำนะ ดีลอ จัดเนาะ นะ ก๋านฉลองพระวิหารบ้านไร่ดอนใจ๋เขตของ ก็เจิญเอาอาปี้น้องมาด้วยกั๋นทำบุญ เนี่ย ก่อนนะ เอา ใผไปวันตี้ 29 ตี้ มจร นี่จะแจ้งเน่อ ไป ไปหื้อได้ ไปหื้อได้ ใค่ไปตึกบ่ได้ บ่ได้ ใค่ไปต้องไปหื้อได้เนาะ ได้ไปร่วมงานกับอันปี้น้องเวียงท่ากาน แต่เจ้าอาจ๋ารย์เปิ้นนิมนต์ว่า อู้กับปบปะกับศรัทธาหน่อย โอ้ แต่แงะผ่อเวลาแต่เจ๊านี่เหลือเวลาประมาณ 3 นาที ก็เลยบ่อู้หยังนัก บอกว่า อี่ป้ออี่แม่ตังหลาย วันนี้จะหื้อปอนเน่อ บ่หื้อปอนอย่างทั่วไป แต่จะหื้อปอนตี้หื้อแล้ว มันทำหื้ออี่ป้ออี่แม่มีความสุข แล้วก็หื้อแล้ว ถ้าศรัทธาฮับไปแต๊ ฮับไปได้เนี่ย จะอยู่ดีมีสุขตลอดชีวิต ใค่ได้ก่ออี้นะ เปิ้นว่าใค่ได้ ใค่ได้ก็เลยบอก ปอนตี้เฮาจะหื้อ ขอหื้ออี่ป้ออี่แม่ตังหลาย กิ๋นอาหารเองได้ ขอหื้ออี่ป้ออี่แม่ตังหลายเป๋นคนหลับง่าย ขอหื้ออี่ป้ออี่แม่ตังหลายเป๋นคนถ่ายคล่อง ขอหื้ออี่ป้ออี่แม่ตังหลายสมองดี ใค่ได้ก่ออี้ เปิ้นว่าใค่ได้ ใค่ได้ก่อเอา ก๋านตี้เฮาจะเป๋นคนตี้กิ๋นเองได้ ศรัทธาญาติโยม ก็ต้องทำหื้อสุขภาพพลานามัยสมบูรณ์แข็งแรงอยู่ตลอดเวลา ก็คือต้องออกก๋ำลังกาย ออกก๋ำลังกาย ถ้าคนตี้ออกก๋ำลังกายสุขภาพจะแข็งแรง เพราะร่างก๋ายของคนเฮา ศรัทธาญาติโยม อี่ป้ออี่แม่ลองกึ๊ดผ่อ วันใดก็ต๋าม ถ้าเฮากิ๋นเองบ่ได้เนี่ย หมายความว่าร่างก๋ายเฮาบ่สมบูรณ์ แขนอาจจะบ่มีแฮงเนาะ บางคนก็อาจจะนอนแต๊แมะบนเตียง ถ้าเฮาสุขภาพแข็งแรงเนี่ย จะบ่ง้อคนอื่นหื้อมาป้อนข้าว เพราะว่ากิ๋นคนเดียวลำกว่า จ้ำน้ำพริกนี่เน่อคนเดียวลำกว่า คนอื่นจ้ำมาใส่หื้ออย่างใดก็บ่ลำ นักไปน่ะ น้อยไปน่ะ เนาะ ถ้าเฮาจ้ำคนเดียวกับถ้าเฮากิ๋นคนเดียวนี่มันลำ ถ้าเฮากิ๋นเองบ่ได้เนี่ย ศรัทธา ลำบ่ลำเขาก็เอาน้ำปากหื้อ ต้องกิ๋น บางพ่องนี่บ่ได้ผ่านลิ้นละ บ่ได้ผ่านปากละ เป๋นสายยางซุกลงคอปุ้น บีบใส่ เอาห้อยอยู่บนปุ้น ไหลลงไปจึดๆ ปรุงเรียบร้อย บ่ต้องถามหารสชาติ เพราะว่ามันเป๋นสายยาง บ่ผ่านลิ้น บ่ผ่านปาก นี่ ศรัทธาอี่ป้อตังอี่แม่ตังหลาย ถ้าเฮากิ๋นเองบ่ได้ คนอื่นป้อนมันบ่ลำ แน่ แล้วก็ปอนข้อตี้สองตี้หื้อเปิ้น ขอหื้ออี่ป้ออี่แม่ตังหลายหลับง่าย ศรัทธาญาติโยมตังหลาย เมื่อแก่เฒ่าขึ้นมาแล้ว มันมีเรื่องหื้อกึ๊ดนัก โดยเฉพาะคนเฒ่าคนแก่ บางคนแดดนอนบ่หลับ อี่แม่บ่าเดี่ยวนี้มีปัญหานอนบ่หลับ อาจ๋ารย์เยียะอย่างใดดี อี่แม่กิ๋นยา บ่าก่อนนี้กิ๋นยาเม็ดนี่หลับ บ่าเดี่ยวนี้สองเม็ดยังบ่หลับอะ โอ้ ศรัทธา ปัญหานะ คนนอนบ่หลับนี่นักหนา ถามว่าอย่างใดนอนบ่หลับ อี่แม่ ก๋างวันอี่แม่หลับ หลับไปก็ก๋างวันก็เยียะก๋านนะอาจ๋ารย์ แต่ก๋างคืนบ่หลับ ว่า นี่มีนักนะ ศรัทธาตี้ฟังอยู่หลายคน นอนเดิ็กนี่เพราะอะหยัง ถ้านอนเจ๊ามันตื่นแล้วมันนอนบ่หลับ ก็เลยว่าอาศัยฟังธรรมะตี้ครูบาอาจ๋ารย์เปิ้นจัดเนี่ย ก๋านมีรายก๋านธรรมะนี่ โอ้ เกิดประโยชน์นักหนากับศรัทธาญาติโยมเนาะ เพราะอะหยัง บางคนตี้ยังว่านี่ก็นอนบ่หลับ แต่พอฟังธรรมะแล้ว อย่างใดบอกว่า หลับละวิทยุกู้ครั้งว่ะ สะดุ้งมาแหมเตื้อชั่วๆ แสดงว่าศรัทธาอี่ป้ออี่แม่หลับดี ได้ยาดีนะ บ่ต้องกิ๋น กิ๋นตังหู กิ๋นตังหูทำหื้อจิตใจ๋สบาย หลับสบาย นี่ ตุ๊เจ้านี่ อาตมานี่ก็เป๋นยานอนหลับปากนึ่งนะ ศรัทธาญาติโยมตังหลาย หลายๆ คนนี่ ตี้ชอบฟังธรรมะ ธ ต้านอาจ๋ารย์ ฟังอาจ๋ารย์อู้แล้ว หลับดี เป๋นอย่างใดบ่ฮู้ก็แปลกเนาะ เปิ้นหลับดีฝันดี ก็ดีใจ๋เนาะ ศรัทธาญาติโยม ครูบาอาจ๋ารย์จัดรายก๋าน บางคน เอ้า เปิ้นหลับน้อย คนสูงอายุ คนเฒ่า คนแก่นี่หลับบ่เมินนะ บางคนนี่หลับ 2-3 ชั่วโมงก็ปอละ ตื่นละ ตื่นมาก็บ่หลับแหมละ นี่ อย่างเนี้ย 4 ทุ่มไปปุ๊บ อ๋อ รายก๋านธรรมะจบแล้ว บางคนเปิดซอฟังแหมน้อย ก็ฟังซอไป หลับไป วิทยุก็สั่ว สั่ว สั่วไปจ๋นเถิงตี 3 ถ้าคลื่นสีขาว ประมาณตี 3 ครูบาอาจ๋ารย์จัดรายก๋านละ จัดรายก๋าน อาตมานี่วันจันทร์ตี 3 เถิงตี 5 ครูบาอาจ๋ารย์จัดรายก๋าน ศรัทธาก็ตื่นพอดี เออ บางคนก็ตื่นมาตั๊ดนั้นเวลาก็บิดหมุน เปิดสวิตช์ฟังธรรมะไป นอนน่ะ นอนในมุ้ง นอนในชุด นอนบนเตียงหั้น ก็ฟังธรรมะไป ศรัทธา ถ้าบ่ได้ฟังธรรมะ โอ้ มันกึ๊ดนักเอวะ ตื่นมาแล้วมันกึ๊ดสะปะสะเปด จะเยียะหยัง จะเอาหยังมากิ๋น กึ๊ดแถวเถิงลูกเถิงหลาน กึ๊ดไปกึ๊ดมา ย้อนอดีตไปเป๋น 30-40 ปี๋ เมื่อต๋อนเป๋นหนุ่มเป๋นสาวเอี้ย นี่ศรัทธาญาติโยม ความกึ๊ดของคนเฮา โดยเฉพาะคนตี้ทำก๋านทำงานต่างๆ นี่กะ หรือว่าความกึ๊ดของคนเฒ่าคนแก่ก็ไปแหมอย่าง คนทำก๋านทำงานก็กังวลไปแหมอย่าง คนเป๋นหนุ่มเป๋นสาวก็กังวลไปแหมอย่าง คนบางคนมีความเครียด เป๋นโรคซึมเศร้า นอนบ่หลับ กิ๋นยานอนหลับ บางคนอาศัยยานอนหลับเป๋นหม้อ อย่างตี้ว่าตะกี้ เม็ดบ่หลับสองเม็ด สองเม็ดบ่หลับสาม สาม สี่ ห้าเม็ด แล้วก็ของพวกเนี้ย ยาต่างๆ เนี้ย มันไปตกค้างอยู่ในร่างก๋าย ศรัทธา ตั๋วตี้ทำงานตี้สุด นักตี้สุดก็คือไต นี่ กิ๋นเองได้ หลับง่ายนี่เป๋นพรอันประเสริฐ ถ้ากิ๋นเองได้ แล้วถ่ายบ่ได้หรอ ศรัทธา ถ่ายบ่คล่องหรอ เป๋นปัญหา คนตี้ถ่ายบ่ค่อยปกตินั้น เปิ้นบอกว่าต้องทำหื้อเป๋นวินัย ทำหื้อเป๋นปกติ เจ๊ามาเถิงเวลานั้นมาปุ๊บต้องถ่าย โอ้ บางคนเนี่ย ก๋านงานนักล้ำไป ถ่ายบ่เป๋นเวลา กิ๋นบ่เป๋นเวลา ถ่ายบ่เป๋นเวลา พอถ่ายบ่เป๋นเวลา ศรัทธาญาติโยม ระบบก๋านขับถ่ายก็มีปัญหา สามารถเต๊อะ บางคนนี่เป๋นโรคริดสีดวง เพราะถ่ายมันเป๋นก้อน มันแข็งสะปะสะเปดเนี่ย เป๋นกั๋นนักนะ ความเครียด ความตี้ว่าเร่งรีบในชีวิตเนี่ย ก๋านอาหารก๋านกิ๋นตี้กิ๋นตี้บริโภคเข้าไปก็มีส่วน ถ้ากิ๋นอาหารตี้มันบ่ค่อยมีกาก ศรัทธาญาติโยม มันย่อยไปเหียหมด ดูดซึมไปเหียหมด มีสิ่งตี้ขับถ่ายออกมาน้อยเนี่ย มันก็ล้างลำไส้บ่ได้ บางคนนี่บ่ถ่าย 2-3 วัน บางคนต้องไปสวน ไปสวนออกเนี่ย บางคนต้องกิ๋นยาระบายทุกวัน เพราะบ่อั้นบ่ถ่าย อันนี้ก็เป๋นปัญหา ถ้าเฮากิ๋นเองบ่ได้ กิ๋นแล้วก็ถ่ายบ่ได้นี่ โอ้ ปัญหา ศรัทธาญาติโยม สุขภาพจะลำบาก กิ๋นได้ เหมือนกับเฮาหายใจ๋แล้วก็หายใจ๋เข้าแล้วบ่หายใจ๋ออกเนี่ย ถ่าย กิ๋นเข้าไปได้ ถ้ามันบ่ถ่ายก็ปัญหา ถ้าถ่ายคล่องก็คือพรอันประเสริฐ แล้วสุดท้ายก็บอกว่า ถ้าสมองดี ความทรงจ๋ำดี บ่เลอะเลือน ยังจดจ๋ำสิ่งนั้นสิ่งนี้ได้ เอาของไว้ไหนยังบ่ลืม ยังบ่ลืมตั๋วเก่า จื้ออะหยังอี้ แสดงว่าสมองดี ก๋านตี้จะหื้อสมองดีอยู่ตลอดเวลา จะต้องฝึกฝนเหมือนกั๋น ฝึกฝน คนเฒ่าคนแก่ฝึกหยังอะ สวดมนต์อะ สวดมนต์ บางคนเนี่ย โอ้ ต๋อนหนุ่มบ่ได้สวด มาฝึกสวดยามเป๋นคนเฒ่า 60-70 ไปวัดไปวา เปิ้นสวดมนต์กั๋น ก็สวดมนต์จะเปิ้น ก๋านสวดมนต์ ก๋านไหว้พระ ก๋านนั่งสมาธิ ก๋านภาวนา เป๋นก๋านพัฒนาสมอง ศรัทธา ทำหื้อสมองดี ถ้าเฮากิ๋นง่าย กิ๋นง่าย ถ่ายคล่อง สมองดี หลับง่ายนี่ โอ้ สบายแล้ว ศรัทธา คนเฮาตังหลายนี่ เวลาทำบุญสุนทรทาน เวลากิ๋น เวลาตานอย่างต่างๆ ปรารถนา ขอหื้อมีตังค์นักๆ ขอหื้อลูกได้ทำก๋านทำงาน ขอหื้อสุขภาพพลานามัยสมบูรณ์แข็งแรง บ่มีใผตี้ปรารถนาขอปอนแบบว่า เออ ขอหื้อข้าเจ้ากิ๋นเองได้ หลับง่าย ถ่ายคล่อง สมองดี บ่ค่อยมีกั๋น ถ้าเฮากิ๋นเองได้ หลับง่าย ถ่ายคล่อง สมองดี ปอแล้ว ศรัทธา สบายแล้ว ถ้าเฮากิ๋นเองบ่ได้ หลับยาก ถ่ายยาก สมองบ่ดีนี่ปัญหา ต้องเสี่ยงตังค์ไปกับหมู่นี้ ได้ตังค์มากมายมหาศาล สุดท้ายไปเสี่ยงกับสุขภาพร่างก๋ายเนี่ย ก็บ่มีประโยชนะอันใดกับทรัพย์สินนั้น ศรัทธา ก๋านตี้เฮาจะเป๋นคนกิ๋นเองได้นั้นก็ต้องฮู้จักกิ๋น ฮู้จักกิ๋นของตี้เป๋นประโยชน์ พืชผักผลไม้ ต้องกิ๋นหื้อมันครบห้าหมู่ โอ้ กิ๋นก้าข้าว ก้าข้าวมันก็ได้ก้าแป้งไป เพราะฉะนั้นอาหารสำคัญก็ต้องฮู้ตี้จะกิ๋น อายุนักแล้วกาต้องกิ๋นอาหารตี้มันย่อยง่าย ไปกิ๋นอาหารตี้เป๋นผักผลไม้ตี้มันมีประโยชน์นะ ถ้าไปกิ๋นจิ๊นกิ๋นเซิกตี้มันย่อยยากเคี้ยวก็บ่ได้นะ หมาบลื่นไปนะ เป๋นปัญหากับกระเพาะย่อยยากแหม บางทีไปอุดตันในลำไส้ก็ลำบาก นี่ เปิ้นว่ากิ๋นเองได้ นอนเองได้ นั่งเองได้ เดินเองได้เนี่ย เป๋นบุญแล้ว ศรัทธาอี่ป้ออี่แม่ตังหลายเนาะ อันนี้ก็ขอเอาปอนนี้ฝากหื้อศรัทธาญาติโยมตังหลายไว้ เสียอะหยังตี้ฮู้แล้วเสียใจ๋ตี้สุด ศรัทธา อี่ป้ออี่แม่ลองกึ๊ดผ่อเน่อ เสียอะหยังตี้ฮู้แล้วเสียใจ๋ตี้สุด บ่ใจ้เสียเลขเสียหยังนะ เป๋นกำถาม เสียอะไรเอ่ย ตี้เวลาเฮาเสียไปแล้ว แล้วเวลาเฮาฮู้ว่าเฮาเสียไปแล้วนี่ เฮาเสียใจ๋ตี้สุด เนาะ เสียอะหยัง อ้าว ศรัทธาญาติโยม ต๋อนนี้ 21 นาฬิกา 44 นาที เอาแบ่งปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรมาเนาะ โทรมาได้แล้ว โทรมาได้เลยเนาะ ปี้น้องตางตี้ยังบ่หลับจ้ะ ตางเมืองฝางก็ดี ตางปี้น้องตางแม่แจ่ม แม่อาย ปี้น้องตางเมืองฝาง เมืองแป้ เมืองน่าน พะเยา เจียงฮายเนาะ ทุกพื้นตี้ตี้ฟังอยู่ในขณะนี้ ต๋อนนี้แบ่งเวลาหื้อโทรแล้ว 0808844173 เจริญปอนโยมแม่พิกุล วงศ์แก้ว ไหว้สาเจ้า เออ ไปตวยเปิ้นได้สักกำเนาะ บ่ได้หยัง โอ้ เสียใจ๋ขนาดเลยอะ เออ บ่อายเหรอ บ่อายมัน ผ่อเฟซบุ๊กกะ อายมัน มันก็ผ่ออยู่กะ มันก็มาบวชแล้วตุ๊วันนั้นน่ะ เออ มันจะ เออ มันก็บวชอยู่ ถ้าจะยุ่งอยู่เนาะ บ่ได้ผ่อ บ่ได้นี่เนาะ ได้ผ่อ บ่ได้หยังสักอย่าง เออ เป๋นหยัง เป๋นหยัง กะเลข ได้บุญละ เขาได้ไปหมดบ้านละตุ๊ หมู่ตี้มาในงานแม่น้อยถามได้ แกถามซื้อสักกำวันนั้น เจ้า แม่น้อยก็ซักมา แกถามได้ เจ้า สาธุนะ เดี๋ยววันหน้าก็ไปปู้นน่ะ เดี๋ยววันหน้าก็ไปใหม่ เดี๋ยวไปนี่แหม มจร วันตี้ 29 เนาะ ตี้ 29 มีกิจกรรมตี้ มจร บอกละอ่อนไปจิม บอกมาอ้ายไปจิมวันเสาร์ เดี๋ยวก่อนแม่จะบอกมัน เจ้า เจ้า สาธุนะแม่เนาะ เอาห้องตานไปตวย เจ้า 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 แม่เรือนแสนต้อ เจริญปอน อี่แม่ ไหว้สา ฟังหาเจ้า แม่ฟังอยู่ เออ ดีแล้ว ฟังอยู่ ฟังต่อเนาะ เจ้า ชัดเจนเลยเนาะ เออ กิ๋นเองได้ หลับง่าย ถ่ายคล่อง สมองดีเนาะ เจ้า สาธุเจ้า กำลังใจนะเจ้า สาธุ สาธุ อ่ะ แม่ลาพร เจริญปอน แม่ลาพร เจ้า ไหว้สาเจ้า ไหว้สาเจ้า เจ้าแม่ วันนั้นแม่มาเปลี่ยนกั๋นนะ ไปเนาะ ไปตี้แววเทียนน่ะ ไปได้ห้าแม่นา เจ้า อี่แม่ต้องปิดวิทยุ เสียงมันดูดกั๋นเข้าอกอักอกอัก เจ้า ตั้งอยู่ก่อ เจ้า อ่ะ ว่าไปเลย เออ พอถึงแม่ไปบ่ได้ แม่ก็ไปฝากแม่ต๋ามไปเนาะแม่เนาะ เจ้า ฝากมาแล้ว ได้บุญตวยกั๋นแล้วเนาะแม่เนาะ แม่สาธุเจ้า แม่ใจ สาธุ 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 เนาะ เอ้า จะปั๋นกั๋นคนน้อย อ่ะ อี่แม่ คนอื่นสายนักล้ำไป เจริญปอน 8281 นมัสการเจ้าพระอาจารย์ เออ นี่สังไผฮะ บ่ได้บันทึกไว้นี่ บ้านไหน เสียงไมค์กะ สายไมค์กะ แม่โทรไปหาพระอาจารย์นะ ครั้งเจ้า แม่ศรีวรรณ บ้านก๋างโต้งเจ้า อ๋อ แม่ศรีวรรณ บ้านก๋างโต้งนี่นะ บ้านก๋างโต้งอันหิมป่าแล้วนี่นะ เจ้า บ้านแม่เล็กอะ อ๋อ บ้านแม่เล็ก ปาวลีนะ ใก้กั๋นกา ใก้กั๋นเจ้า โอ้ อี่แม่ฟังจากของอันคุณดารุณีเนาะ ต๋อนนี้เนาะ เจ้า โอ้ สาธุ สาธุ อี่ แม่ก็ วันนั้นแม่ก็บ่ได้ไป รถมันเต็ม เออ ไปแอ่วเมืองฝางตวยกั๋นเนาะ วันตี้ 15 13 กรกฎาคม อันสิงหา แม่ก็โอนไปนะ ตี้ว่าโอนว่าอันนี้ก็ ตี้ป้อสมนึกแม่ศรีวรรณนะ อ๋อ เจ้า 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 อ๋อ หันละ หันละ ขอบคุณอี่แม่เน่อ เจ้า เจ้า สาธุ วันตี้ เจ้า เจ้าแม่ สาธุ สาธุ อ้าว ปันกั๋นคนน้อย คนน้อย กับปี้น้องตางเจียงใหม่ อ้าว สายนักเน่อ ศรัทธาเน่อ อ้าว แม่น้อย อุตุดี เจริญปอน แม่น้อย เจ้า แม่ฟังอยู่เน่อ เออ วันนั้นได้ไปตวยเปิ้นก่อ ได้ไปกาเจ้า แม่ยังได้หล่อเตียนอยู่ เก้าแผ่นแล้วเจ้า โอ้ สาธุ ขอบคุณอี่แม่เน่อ วันตี้ 29 นี่ปะกั๋นแหม ปะกั๋นตี้ มจร ใก้นี่ โอ้ หมอนัดแม่แหม หมอนัดแม่ โอ้ จบข่าว 27 28 29 วังผลนะ โอ้ แม่สบายให้เนาะ สาธุ อ่ะ เป๋นหยังเน่อแม่เน่อ ขออนุญาตสลับสายไปเจียงใหม่ก่อนเน่อแม่ สาธุ สาธุ เจริญปอนโยมแม่ศรีพันธ์ เออ ไหว้สาเจ้า สาธุเจ้า เจ้าแม่ โอ้โห สายเยอะแยะเลยเนาะ โอ้ นะ สายเยอะแยะ โอ้ สายเยอะแยะเลยนะ มีแม่ก็เห็นเดินไปเดินมา มันจะบ่กล้าเข้าไปหานะ โอ้ ขออภัยแม่เน่อ เฮาก็ตึงบ่ฮู้ใผเป๋นใผนักเนาะแม่เนาะ เจ้า แล้วไปฝางนี่ ยังแม่ไปขอเขาไปตวยได้บ่น่ะ ได้ก่ะ ได้ก่ะ ไปก่ะ เดี๋ยวนี้เขาจองรถไว้แล้วนะ โอ้ ไปปะกั๋น เมืองฝางนี่ลังได้อู้กั๋นก่ะ เพราะว่าเมืองฝางก็ลังได้แบบ เข้าไปหาได้เนาะ นั่นน่ะ นั่นน่ะ อันตี้เมืองปานนี่มันเป๋นเจ้าภาพคนเดียวอะ อี่แม่ เจ้าภาพต้องต้อนรับครูบาอาจ๋ารย์แหม ต้อนรับญาติโยมแหมเนาะ ยังแม่หัน ต้านพระครูเปิ้นนั่งก็ยังบ่กล้าเข้าไปหานะ โอ้ย เอ็นดูตะ คนมันนักไปหมด โอ้ เจ้า สาธุโยมแม่ ขออนุญาตฮับสายอื่นก่อนเน่อแม่จ๋า เห็นเนาะ เดี๋ยวเปิ้นก็ฮ้องไปหั้น เดี๋ยวเปิ้นก็ฮ้องไปนี่ ใจ๋ละ ใจ๋ละ เดี๋ยวขออนุญาตฮับสายอื่นต่อนะแม่นะ เอา เอาไปจ้ะ เอา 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 จ้า เจ้า เอาไปฝางเนาะ บอกหลานสะใภ้มาเนาะ เขาไปเอาเมืองฝางเนาะ เจ้า ไปกั๋นได้เหรอ เจ้า เจ้า สาธุนะแม่นะ ขออนุญาตฮับสายป้อสมเพชรกำเน่อ เจ้า เจ้า สาธุ เจ้า อ่ะ ปันกั๋นคนเล็กคนน้อยไป ป้อน้อยสมเพชร ครับผม เออ ป้อปิดวิทยุก่อน ป้อ เสียงมันออกก่อน ครับ ครับ เออ โอเค เอา ป้อว่าเลย อัน ตี้ว่าหยังลืมไปแล้ว ยังไงขี้ลืมแต๊วะ ฮะ ว่าหยัง วันปุ้นฝนตกบ่ครับผม โอ้ บ่ตกบ่ ฮ้อนนี่ อ๋อ โอ้ ป้อสมเพชรนึกบ่ออกเนาะ ครับ โอ้ เป๋นหยัง ขอหื้อกิ๋นเองได้ หลับง่าย ถ่ายคล่อง สมองดีเนาะ ครับผม เออ อยู่ดีมีสุข กิ๋นได้ครับ เออ กิ๋นเองได้ หลับง่าย ถ่ายคล่อง สมองดีเป๊ะเนาะ ครับผม เออ ดี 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 สาธุ บุญฮักษา บุญฮักษาป้อเนาะ ครับ สาธุ เอา ศรัทธาญาติโยม เอา ปันกั๋นคนเล็กคนน้อย โอ้ แม่อุ๊ยหยังตะกี้ โอ้ กดสายปิดเปิ้นละ เอา เอา ว่ามา ว่ามา แม่อุ๊ยอิน แม่สาบสะเมิง อี่แม่โทรมาแหมไม่ตันก่อ แม่ดาราหนองแฝกสารภี ตะกี้ก็สองสายตุ๊ดๆ อ่ะ บ่ฮับบ่ตันสักกำ อี่แม่ 4770 นี่จ๋ำได้ แต่ว่าบ่ได้บันทึกไว้เนาะ อี่แม่ เจริญปอน กราบไหว้สาเจ้าพระอาจ๋ารย์ จ้า แม่บอกของกิ๋นนะ ป้าแจ๋ง แม่บังรอง เออ แม่ผมจิ เออ อี่แม่ก็มานี่วันนั้น แม่บ่ได้ไป โอ้ บ่ได้ไปกา โอ้ เจ้า แม่ เดี๋ยวบ่ได้เจ้า อ๋อ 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 เฮาว่าพรหมจีนาใผฮะ แม่มาบ่ได้เนาะ เจ้า มาสี่ขาอยู่บ้านน่ะ โอ้ สี่ขาเนาะ เออ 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 เจ้า ยังเดินเองได้อยู่เนาะ แต่สี่ขา เจ้า ดีแล้ว ดีแล้ว ขอหื้อได้ปอน หลับง่าย ถ่ายคล่อง สมองดี เจ้า อีแม่ ขอหื้อสมศักดิ์ชัดเจนดี สาธุ เป๋นก๋ำลังใจ๋พระอาจ๋ารย์เน่อ สาธุแม่ สาธุ บุญฮักษาเน่อ เจ้า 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 เออ อ่ะ แม่แสงทอง บ้านปาง ภูเวียง ภูเวียง เจริญปอนแม่ ฮับแล้ว เออ ไหว้สาเจ้า บ้านปาง ตำบลภูเวียง แม่ฟังเสียง เออ วันนี้ฟังเสียงบ่ใค่ก็ชัดเน่อ ขาดๆ หายๆ เออ เจ้าแม่ อันตี้เฮาอยู่นี่มันเป๋นอันสัญญาณอินเทอร์เน็ตดี เจ้า ฟังเปิ้นเล่า ข่าวเล่านี่ตะกี้จะม่วนดีเนาะ โอ้ ม่วน ศีลห้า ก็เปิ้นว่า เออ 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 ศีลห้าห้ำ เจ้า เข้าห้ำ ศีลห้า เออ ฟังจักม่วนดีเจ้า จ้า เข้าใจ๋เจ้า สาธุ สาธุ บุญฮักษา ให้ก๋ำลังใจ๋นะเจ้าเน่อ สาธุนะแม่เน่อ จ้า ฟังทุกวันนะเจ้า โอ้ ดีก่ะ ดีก่ะ เป๋นก๋ำลังใจ๋ครูบาอาจ๋ารย์เนาะแม่เนาะ เจ้า สาธุ สาธุ อ่ะ ต่อไป แม่อุ๊ยอิน แม่สาบสะเมิง อ๋อ สาวน้อยสะเมิง นะฮะ สาวน้อยสะเมิง นะฮะ จ๋ำได้ จ๋ำได้ จ๋ำสาวน้อยสะเมิงได้ เสียงตามคำเจ้าแต่ม่วน เสียงม่วนนี่ เออ ดีละ บ่ได้อู้หื้อนอนบ่หลับเน่อ เออ นั่นไง นี่ก่ะ กิ๋นเองได้ หลับง่าย ถ่ายคล่อง สมองดี จบข่าวเนาะ อ้าว วันพูกวันเฮือนี่จะได้ดา จะได้ดาครัวแล้ว วันตี้ 21 นี่นะ วัดนี่นะ เปิ้นมีหล่อรูปเหมือนท่านพระครู โอ้ ตี้เสียไปน่ะเจ้า โอ้ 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 อนุโมทนาบุญตวยศรัทธาพี่น้องเน่อ สาธุ สาธุนะเจ้า เป๋นก๋ำลังใจ๋นะเจ้า สาธุ แม่อุ๊ยอิน แม่สาบสะเมิง เจริญปอนแม่ดารา เจ้า อู้ นมัสก๋านต้าน จ้า แม่ โทรหลุดเน่อ โทรหลุด โทรหลุดเน่อ บุญยังมีอยู่เน่อวันนี้นะ โอ้ ดีก่ะ ดีก่ะ ติดแล้วเนาะ แม่เทศน์ม่วน ม่วนชีวิตอีแม่เน่อ แม่หลับได้กิ๋นได้ ขับรถถีบเสือหมอบเป๋นเน่อวันเดียวนะ โอ้ เข้าท่านะ ดูแลสุขภาพดีๆ กิ๋นหื้อมัน กิ๋นหื้อง่าย กิ๋นอาหารตี้มันย่อยง่ายเนาะ หมอเขากิ๋นป๋า เออ ป๋าเผา ถูกต้อง หอยโจ้ ชีวิตอีแม่ โอ้ ม่วนอกม่วนใจ๋แม่ อาจ๋ารย์ แต่ว่าแม่บ่ได้ส่ง บ่ได้ส่งสามข้อความหยังสักอย่าง นี่ก็ไปด้วยคนตั๋วเก่านะ จนจะพยายามอยู่ เจ้า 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 ต้อง วัดหยังก็ต้าน ของต้านคือวัดหยังก็ค่ะ เออ บัดเดี๋ยวนี้อยู่ตี้วัดบรรพตสถิตเน่อแม่ บรรพตสถิต อำเภอเมือง อ๋อ อำเภอเมือง เออ อำเภอเมือง จังหวัดลำปาง อ๋อ ลำปางก็เจ้า เจ้า อยู่บรรพตสถิตนี่ก็เจ้า เออ บรรพตสถิต บรรพตสถิต เจ้า โอ้ย แม่ฟังนะ แม่ตึงจะฝากส่งหยังแม่ก็บ่ส่ง แม่ว่าแค่ปล่อยคนเดียว เออ ต้องมีโอกาสเนาะแม่เนาะ สาธุแม่เน่อ ไปก่อยแจ๊ก็บ่ค่อยขับรถยนต์นะ จ้า จ้า เอ้า ปันกั๋นคนน้อย คนน้อย เออ สาธุ สาธุ ขอกราบขอบพระคุณเป๋นอย่างสูง เจ้า เจ้า สาธุ อ่ะ ได้แหมสักสายอยู่กะ อ้าว ศรัทธาญาติโยม ติดสายกั๋นอยู่ โทรมาเน่อ แหมสายเดียวเนาะ แหมสายเดียว แหมสายเดียว เพราะต๋อนนี้เวลา โอ้ 56 แล้วนะ ต้องขอขอบคุณทุกสายตี้โทรมาแล้วนัดหมายกั๋นเน่อ วันตี้ 13 กรกฎา เออ 13 สิงหา เฮาไปปบปะกั๋นตี้พระบาทอุดมน้ำบ่อสวา อำเภอฝางเน่อ ศรัทธาตังหลาย เจริญปอน สายสุดท้าย เจริญปอน จ้า อีแม่วิไล พรหมโลก โอ้ ฟังอยู่เด้อ สาธุ บุญรักษา อยู่ดีมีสุขเน่อแม่เน่อ เจ้า จ้า เวลาตุ๊ลูกหมดแล้ว ขอให้พรกับโยมแม่ตี้นี่เลยเน่อ เจ้า เจ้า อ้าว ศรัทธาญาติโยมทุกท่าน วัฑฒันติ อายุ วัณโณ สุขัง พลัง นิพพานัง ปะระมัง สุขัง อ้าว ก็ขออนุญาตฮับสายต่อ เพราะว่าอันสัญญาณบ่ค่อยดีเนาะ